And now coming to the All India Civil Service examinations, I'm very fortunate that most of my students, like Ram Gopal himself, and also Narahari, and many other students, you know, who were under my guidance when they were making attempts for different services at state level and central level, and Deepakash Garu and Venkatesh Garu, and all the students and all the aspirants. My greetings to all of you. So now, coming to All India Civil Service examinations, one point you have to bear in mind, that is, it is one of the toughest examinations perhaps in the world itself. Even you get through Oxford entrance examination, university examination, but it's very difficult to get through All India Civil Services. And this examination, to crack it, one needs lot of dedication, one needs lot of discipline also, and also proper guidance. And of course, I know some stories where some students, even without guidance also, they could crack the civil services. But I don't believe in that. They say that we didn't take any coaching anywhere, but they might have taken some kind of guidance from somebody or some other people. Otherwise, it would be impossible to get through civil services. But anyway, a 1,000 miles journey starts with one single step. And most of you, most of the listeners in this audience in this webinar, maybe in their first year degree or 10 plus 2 level, or at that particular level. And you have 5 more years or 4 more years ahead of you to prepare in a methodical way. I mean to say that you have ample time before you, and with a proper approach and under proper guidance, you can definitely be a very successful candidate, I suppose. And on this All India Civil Service examinations, you know, there are about 23 to 24 services are there. Some new services are also added to this list of All India Civil Services. But the most prominent and the most coveted services, you know, all of you know that the first one is IAS, and then IPS, and then IRS, like that, you know, and IFS, Indian Foreign Service. But here, there is a big list. You can go through the list of services. It's available in all information channels. You can browse information from Google and regarding the list of services the Government of India is offering and for which examinations have been being conducted almost since independence. The only thing is the pattern of examination has changed, and those things will be explained by some other speakers. I would like to only enlighten you about the type of services available. See, this All India Civil Services, some lakhs of people write this examination. For example, this is conducted at say preliminary prelims level, mains level, and also at interview level. And this preliminary, at preliminary level, you find lakhs of people appearing for this examination, but only a few thousands get qualified at mains level, and a few hundreds are finally successful at interview level. So, this is a very tough examination, and giving preparation to this examination from first year degree itself definitely keeps you on edge in competition when compared to others. Suppose if you start preparation after completion of degree or post graduation, maybe the quantum of preparation you may be putting may not be sufficient to crack civil services immediately. So if you want to make an instant kind of success, for that you shall start preparation at least 4 years
you have to go backwards and then look towards forwards. That kind of approach you have to make. And for this, you know, better thing is, if you are in posterior degree, you better start preparation from now itself. And we have Indian Administrative Service, the most counted service, and the second one is Indian Police Service, and the next one is Indian Foreign Service. In fact, Indian Foreign Service is at the top. Suppose the preferences, when you go for preferences, so IFS, Indian Foreign Service stands first, next only comes IAS or IPS. But most of the 99% of the civil candidates, you know, they only put IAS as their first preference for obvious reasons. The second thing here is, you know, we have other services like Indian Audit and Account Service, and we have Indian Civil Account Service services, and Indian Corporate Law Service, Indian Defense Account Service, and we have Indian Information Service, that is also there. And those who are very much interested in journalism and that kind of subjects or knowledge, you know, they can choose this Indian Information Service, and Indian Ordnance Practice Service is there. And we have also Indian Communication Finance Services. Now, those who are well-versed with accounts, finance, and the business administration. And in such areas, you know, those who are having some knowledge in that particular area, most likely BCom, MCom, MBA, Chartered Accountants, you know, those who pursued such courses, you know, they can easily understand the various issues of this particular service. And similarly, we have Indian Postal Service, we have Indian Railway Account Service, we have Indian Railway Personal Service, and another important service here is IRTS. IRTS means Indian Railway Traffic Service. This is also a very good service. And we have this IRS, Indian Revenue Service. You know, you can become commissioners of income tax, commissioners of central excise. And this is regarding the other services are, you know, Indian Trade Services. And we have Indian Railway Protection Service also. Besides all these services, you know, you have Union Territory UT Services, Union Territory Services. For example, under Group B, Civil Services, you know, you find these Pondicherry Civil Services and Pondicherry Police Services, so UT cadre. Even IPS also UT cadre is there. And some people get selected to that particular area. And coming to All India, that is Indian Administrative Service, you know. So once you are selected for this particular service, you will be posted, you will be first given training at Lal Bahadur Shastri Administrative Academy at Mussoorie. And then also another 6 months training in now in Hyderabad, Narasimha Reddy Human Resource Development Institute. And even Indian Foreign Service Officers, Indian Police Service Officers. But for Indian Police Service Officers, we have Sardar Vallabhbhai Patel Police Academy in Hyderabad. There the training will be given. Anyway, on the training part and other things, you know, they follow later. But our immediate task is now how to crack civil services. And first of all, you should have a clear understanding about the type of services you can enter into, and also the type of preparation that is required at prelims level, mains level, at interview level. This is another issue. And also the type of coaching institutions that are available at different levels and at different locations in India. We have in Hyderabad, we have such institutes in Bangalore, we have such institutes in New Delhi. Sir, joined, sir. I would like to welcome, sir. Welcome to our chief guest, P. Narahari Garu, IAS, and he is the Secretary and Commissioner Government of Madhya Pradesh.
I request him to wish our all gathering and the aspirants. Okay. Sir, now morning, sir. Morning, very good. Namaste. Sir, good morning, sir. How are you, Narhari? Sir, sir, bonam, sir. Bonam, sir. God bless you all. Sir, sir, sir. Please continue, chain, sir. I'll just join. Continue, chain. Yeah. So, welcome to Narhari, my most beloved student, I can say, when he was preparing for civil service. Of course, he put lot of effort in cracking civil services. I physically saw and how disciplined he was while preparing for that kind of examination. And more than my guidance, it is his abilities, it is his kind of perseverance or burning desire to get through such services made him a senior IAS officer of Madhya Pradesh cadre now. And he belongs to the erstwhile part of Andhra Pradesh, and he is a district collector. He was district collector for thrice, I think, at Bhopal, Gwalior, at different locations in Madhya Pradesh. Normally, people get only one time, or maybe at maximum second time, but he got thrice or four times, I think. He worked as district collector in Madhya Pradesh. That shows his caliber and administrative abilities. And hearty welcome to my beloved Narhari. Now, coming to the All India Civil Services, you know. See, Indian Police Service, again, it is for, if you are opting for Indian Police Service, I told you that it is Sardar Vallabhbhai Patel Police Academy that gives you training at Hyderabad. And there are various positions here. In the, you know, once you become an officer and of these services, you know, you have ample opportunities and also wide scope to serve the public and to serve the cause of nation and to protect our constitution. So that is a very laudable and noble kind of environment one can have if he or she becomes a part of All India Civil Services. So with these few words, you know, I now request Ram Gopal to continue further proceedings. Thank you, sir. Thank you, Guru Garu. I'm really happy, sir. Narahari Garu, he was my dearest friend when we are preparing for IAS at AP Study Circle, Hyderabad. నేను చాలా హ్యాపీ ఫీల్ అవుతున్నాను సార్ తమని ఈరోజు ఇక్కడ చూడటము, మా పిల్లలకి మీరు మోటివేట్ చేయడానికి ఇంత టైం, వాల్యుబుల్ టైం స్పేర్ చేయటము. యాక్చువల్గా నేను ఒకే ఒక్క విషయం చెప్తాను మీ అందరికి కూడా, నాకు బాగా గుర్తుండిపోయిన అంశం ఒకటే అనమాట, అది మీకు అందరికీ కావాలి కాబట్టి గుర్తుచేస్తున్నాను. నరహరి గారు వాట్ వాజ్ ఏ మ్యాన్, ఐ వాజ్ వాంటెడ్ ఈవెన్ టుడే. నరహరి గారు అంటే నాకు ఒకటే ఒక్క విషయం గుర్తుకొస్తుంది, రామ్ గోపాల్ నాకు ఫిలిమ్స్ వచ్చిందా, నేను ఐఏఎస్ అయిపోయాను, అయిపోయాను అంతే, ఇంకేమి మాట్లాడేవారు కాదు. నువ్వు చూడు రామ్ గోపాల్, నాకు ఫిలిమ్స్ క్వాలిఫై అయిన క్షణంలో నేను ఐఏఎస్ అవుతాను అంతే. దట్ వాజ్ ఏ వాట్ ఏ డిటర్మినేషన్, వాట్ ఏ కాన్ఫిడెన్స్ దట్ సార్. ఐఎమ్ రియల్లీ రియల్లీ బౌ టు బిఫోర్ యూ సార్. అలాగే ఫిలిమ్స్ వచ్చిన క్షణంలోనే ఐఏఎస్ సాధించాడు ఆయన. నౌ ఈజ్ వర్కింగ్ యాజ్ సెక్రటరీ గవర్నమెంట్ ఆఫ్ మధ్యప్రదేశ్. అండ్ ఆయన ఎంత అద్భుతమైనటువంటి ప్రయోగాలు చేశారంటే, ప్రజలతో మమేకమైపోయి ఆ గ్వాలియర్లోని, చింద్వాడలోని, అలాగే చాలా జిల్లాల్లో వారు గ్రేట్, ఎంత మన తెలుగువారు అయ్యుండి, మన తెలుగువారు అయ్యుండి అద్భుతమైనటువంటి పేరు ప్రఖ్యాత సంపాదించారు. మధ్యప్రదేశ్లో ఆయన్ని దేవుడిగా కొలిచేవారు అనమాట, కలెక్టర్గా. సో ఒక్కసారి మీరు సార్ని ఫాలో అయ్యి, సార్ విషయాలు విని, నేను ఇప్పటికీ నాకు ఇన్స్పిరేషన్ ఇస్తారు. ఎందుకంటే ఆ మాట అంటాం వేరు, సాధించడం వేరు, ఆయన సాధించారు అంతే. సో అంత ఖచ్చితంగా ఎలా చెప్పగలిగారు అది, ఆ రహస్యాలు వారు మీకు ఇప్పుడు చెప్తారు. ఎందుకు అలా చెప్పగలిగేవారు అంటే, తోటి మేము పోటీదారులకే, ఆ రోజు ఆయనతో పాటే చదువుకునే వాళ్ళం, కానీ ఆ కాన్ఫిడెన్స్ మాకు లేదు ఆ రోజు. సో హౌ హీ వాజ్ సచ్ ఏ మ్యాన్ దట్ అనుకుంటే అయిపోతుంది అంతే.
అంత ఫస్ట్ అటెంప్ట్లో నేను ఈరోజు ఆ టైటిల్ థీమ్ కూడా అందుకే సార్ కోసమే పెట్టాను, హౌ టు క్రాక్ ఐఎస్ ఇన్ ఫస్ట్ అటెంప్ట్ ఇట్ సెల్ఫ్, ఆర్ హౌ టు క్రాక్ గ్రూప్ వన్ ఇన్ ఫస్ట్ అటెంప్ట్ ఇట్ సెల్ఫ్. బిఫోర్ దట్ ఐ వుడ్ లైక్ టు బ్రీఫ్ అబౌట్ అవర్ ఇన్స్టిట్యూషన్ అవర్ ప్రోగ్రామ్స్ టుడే. నౌ బిఫోర్ సార్ విల్ టేక్ ఓవర్ అండ్ అండ్ క్వశ్చన్ అవర్ సెషన్ ఫాలోస్ ఆఫ్టర్ సార్ స్పీచ్. మీరు ప్రతి సందేహాన్ని ఆయనతో తీర్చుకోవచ్చు, అందుకోసమే నేను ఎక్కువ టైమ్స్ కూడా స్పేర్ చేయమని అడుగుతున్నాను స్పీకర్స్ అందరూ మీ సందేహాలు తీర్చడానికి. సో ఐ వుడ్ లైక్ టు సే దట్ ఇన్స్పైర్డ్ బై డాక్టర్ ఏపీజే అబ్దుల్ కలాం వీ హ్యావ్ స్టార్టెడ్ దిస్ ఆర్గనైజేషన్ వైల్ అబ్దుల్ కలాం ఐఏఎస్ అకాడమీ అట్ రాజమండ్రి. ఇట్ ఏ స్మాల్ సిటీ బట్ ఎట్ వీ నీడ్ టు ఫోకస్ అండ్ డెవలప్ ఆంధ్రప్రదేశ్. దట్స్ ఫోర్ వీ హ్యావ్ ఎస్టాబ్లిష్డ్ హియర్. దట్ ఇంట్రెస్టింగ్ థింగ్ ఈజ్ దట్ దిస్ ఈస్ ది ఫస్ట్ ఇన్స్టిట్యూషన్ నేమ్ డాక్టర్ అబ్దుల్ కలాం, డాక్టర్ ఏపీజే అబ్దుల్ కలాం, ఫార్మర్ ప్రెసిడెంట్ ఆఫ్ ఇండియా, పీపుల్స్ ప్రెసిడెంట్, బికాస్ ఇన్స్పైర్డ్ బై హిమ్ అండ్ వీ వాంట్ టు గివ్ ఇన్స్పిరేషన్ టు మెనీ. దేర్ ఫోర్ ఆయన బతుకుండగానే మనం ఈ సంస్థను స్థాపించడం జరిగింది. మరి ఆయన స్ఫూర్తికి అనుగుణంగా ఈరోజు 1369 ఉద్యోగాలు సాధించాం. సంస్థ పెట్టిన సంవత్సరంలోనే ఐఏఎస్లో ఫస్ట్ అటెంప్ట్లోనే మన స్టూడెంట్ బాలు మహేంద్ర ఈ గాట్ కస్టమ్ సర్వీస్ within 3 months of joining with me, and he was able to crack civil service examination, a good rank with customs IRS officer. Now he is working in Gujarat, sir, and today we are in 2020, we have established a best infrastructure with 5-floor AC campus in Rajahmundry, opposite main railway station in the heart of the city of Rajahmundry. Now ఈరోజు ఆంధ్రప్రదేశ్ ఎక్కడ కూడా ఐఏఎస్ కోచింగ్ ఇంటిగ్రేటెడ్ ఇంటర్ డిగ్రీతో ఐఏఎస్ ప్లస్ కోచింగ్ ఐఏఎస్ డైరెక్ట్ కోచింగ్ ఇచ్చే సంస్థ ఏదైనా ఉంది? ఇంత అద్భుతమైనటువంటి ఇన్ఫ్రాస్ట్రక్చర్ కలిగి బెస్ట్ హైటెక్ ఫెసిలిటీస్ అండ్ హాస్టల్స్ విత్ లైబ్రరీస్ అటాచ్డ్ లైబ్రరీస్ లైక్ దట్ వీ హ్యావ్ బిల్ట్ ఏ స్టేట్ ఆఫ్ ఆర్ట్ ఆర్కిటెక్చర్ హియర్ ఇన్ రాజమండ్రి. సో ఐ వుడ్ లైక్ నౌ ఇంట్రడ్యూస్ సార్ అండ్ ఐ వుడ్ లైక్ హిమ్ టు హెల్ప్ అవర్ స్టూడెంట్స్. అండ్ మరి ఆయన రహస్యం ఏంటో ఈరోజు నాకు తెలుసుకోవాలనుకుంటున్నాను ఛానల్ తర్వాత. ఇప్పుడు ఎప్పుడు కనబడిన అదే మాట చెప్పేవారు, రామ్ గోపాల్ నాకు ఒక్కసారి ఫిలిమ్స్ వస్తే నేను ఐఏఎస్ అయిపోతాను అంతే. ఇదే నాకు ఒక్కటి బాగా గుర్తుండిపోయిన అంశం సార్ మీలోని, మా పిల్లలకు కావాల్సింది కూడా అదే. సో ఐ వుడ్ లైక్ టు సార్ ప్లీజ్ హెల్ప్ అవర్ స్టూడెంట్స్ అండ్ మోటివేట్ స్టూడెంట్స్ అండ్ హౌ యూ సీక్రెట్ ఆఫ్ సక్సెస్ బిహైండ్ యువర్ సక్సెస్. మీకు చాలా అనుభవం ఉంది ఈరోజు యాజ్ ఎ గ్రేట్ ఆఫీసర్గా. ఈరోజు తెలుగు వాళ్ళ యొక్క గర్వ కారణం అయ్యారు మీరు, మధ్యప్రదేశ్లో ఇంత అద్భుతమైనటువంటి సేవలు అందిస్తూ మరి ఆంధ్ర స్టూడెంట్స్కి మాకు కూడా మీరు హెల్ప్ చేయాలని కోరుతున్నాం. థ్యాంక్ యూ సార్. ప్లీజ్ ఓవర్ టు నరహరి సార్, ఐఏఎస్ అండ్ పి నరహరి గారు. ఐఏఎస్ ఈజ్ ద సెక్రటరీ అండ్ కమిషనర్ గవర్నమెంట్ ఆఫ్ మధ్యప్రదేశ్. ప్లీజ్ సార్, ప్లీజ్ స్టార్ట్ యువర్ స్పీచ్ సార్. థ్యాంక్ యూ రామ్ గోపాల్ గారు, మీ ఇనిషియేటివ్ కి, కలాం ఐఏఎస్ ఈ సంస్థ స్థాపించినందుకు, అట్ ద సేమ్ టైమ్ యూఆర్ ట్రైయింగ్ టు క్రియేట్ అన్ అట్మాస్ఫియర్ అండ్ అ పాజిటివ్ కైండ్ ఆఫ్ ఎన్వైరన్మెంట్ ఫర్ స్టూడెంట్స్ టు క్రాక్ సివిల్ సర్వీసెస్ ఎగ్జామ్. ఆల్ ద బెస్ట్ టు యూ అండ్ యువర్ అకాడమీ. అండ్ థ్యాంక్ యూ సార్. మా గురువులు లజపత్ రాయ్ సార్ గారు ఉన్నారు, ఆయన ఇస్ అ గ్రేట్ మ్యాన్ యాక్చువల్లీ. చాలా మంది అంటే ఇప్పుడు ఉన్నటువంటి వాళ్ళకి ఎంత తెలుసో తెలియదు, సార్ బీసీ స్టడీ సర్కిల్ డైరెక్టర్ గా ఉన్నారు, ఆ తర్వాత వైస్ ఛాన్సలర్ గా పనిచేస్తున్నారు, గ్రేట్ సర్వీస్. యాక్చువల్ గా ఇందాక రామ్ గోపాల్ గారు చెప్పిన విషయంలో ఆన్సర్ లజపత్ రాయ్ సార్, యాక్చువల్లీ హౌ డిడ్ ఐ క్రాక్ మై సివిల్ సర్వీసెస్, ఇది అది అటెంప్ట్, సెకండ్ అటెంప్ట్, కానీ ఫస్ట్ అటెంప్ట్ లో ప్రిలిమ్స్ కాలేదు, సెకండ్ అటెంప్ట్ లో ప్రిలిమ్స్, మెయిన్స్, ఇంటర్వ్యూ, ఐఏఎస్ అన్ని ఒకేసారి వచ్చినాయి. సో ఐ కేమ్ టు హైదరాబాద్ ఇన్ 1994 యాజ్ అన్ ఇంజనీరింగ్ స్టూడెంట్. సో చిన్నప్పటి నుంచి ఒకే ఒక ఓన్లీ ఎయిమ్ దట్ ఐ హ్యాడ్ వాస్ టు గెట్ ఇన్ టు ఐఏఎస్. సో 1994 హైదరాబాద్ వచ్చిన తర్వాత నేను చేసింది ఏంటంటే 94 to 98 ఇంజనీరింగ్ పాస్ అవుట్ అయినా ఆ మధ్యలో సివిల్ సర్వీసెస్ గురించి ఆ 4 years ఐ స్పెండ్ మై ఎంటైర్ టైం అపార్ట్ ఫ్రమ్ డూయింగ్ మై ఇంజనీరింగ్ టేకింగ్ మై ఇంజనీరింగ్ సీరియస్లీ
I spent a lot of time on understanding actually civil services and TNT pattern etla untadi e books chadavali elanti vaati meeda avagahana erparchukovali ani that is what I did in those 4 years. The civil services ante general studies, that is the most important thing everybody has to, current affairs, general studies. అంతకు ముందు మెయిన్ రాసినప్పుడు రెండు ఆప్షనల్స్ ఉండేటివి, ప్రిలిమ్స్ ప్రిలిమ్స్లో ఒక జిఎస్ తో పాటు ఒక ఆప్షనల్ ప్లస్ మెయిన్స్ లో రెండు జిఎస్ తో జనరల్ స్టడీస్ తో పాటు రెండు ఆప్షనల్స్ ఉంటాయి. ఇప్పుడు ప్రిలిమ్స్ లో సివిల్ సర్వీసెస్ అయ్యే యూపీఎస్సీ అయితే ప్రిలిమ్స్ లో జనరల్ స్టడీస్ ప్లస్ సీసాట్ అయింది, ఆప్షనల్ ఎత్తేసినారు. ప్లస్ జనరల్ స్టడీస్ మెయిన్స్ లో అయితే ఒకటే ఆప్షనల్ ఉంది, అంతకు ముందు రెండు ఆప్షనల్స్ ఉండేవి. సో నౌ సివిల్ సర్వీసెస్ హ్యాస్ బికమ్ టోటలీ జనరల్ స్టడీస్ అండ్ కరెంట్ అఫేర్స్ ఓరియంటెడ్. సో నేను కూడా అప్పుడు చేసింది ఏంటంటే ఆ 4 ఇయర్స్లో డిడి బాసు, కాన్స్టిట్యూషన్ ఆఫ్ ఇండియా, రోమిల్లా థాపర్ హిస్టరీ, ఈ బుక్స్ అన్నీ ఆ కోటి సెకండ్ హ్యాండ్ మార్కెట్లోంచి కొనుక్కొని వచ్చి ఆ 4 ఇయర్స్లో చేసింది ఏమిటంటే ఎన్సీఆర్టీ బుక్స్, ఎన్సీఆర్టీ 6th to 10th క్లాస్ బుక్స్ ప్లస్ ఈ బుక్స్ ఏదైతే నేను చెప్తున్నానో ఈ బుక్స్ అన్నీ అదే ఎన్ని వందల సార్లు చదివామో తెలియదు అనమాట. బుక్స్ చదివి నోట్స్ తయారు చేసుకోవడం. దాని తర్వాత ఐ జాయిన్ ఏపీ స్టడీ సర్కిల్ లోవర్ ట్యాంక్ బండ్ ఫర్ ఫిలిమ్స్. అంటే ఐ క్లియర్డ్ మై ఇంజనీరింగ్ సర్వీసెస్ ఇన్ ఫస్ట్ అటెంప్ట్. 98 మే జూన్లో ఇంజనీరింగ్ అయిపోయిన వెంటనే ఫిలిం ఐ రోట్ ఇంజనీరింగ్ సర్వీసెస్ అండ్ ఐ క్లియర్డ్ ఇంజనీరింగ్ సర్వీసెస్ ఇన్ మై ఫస్ట్ అటెంప్ట్. ఐ గాట్ 54th ర్యాంక్. నేను యూనివర్సిటీ టాపర్ ని మెకానికల్ ఇంజనీరింగ్ ప్రొడక్షన్ ఇంజనీరింగ్ కలిపి యూనివర్సిటీ టాపర్. సో ఆ ప్రిలిమ్స్ అంటే ఇంజనీరింగ్ అయిపోయిన ఇంజనీరింగ్ సర్వీసెస్ తర్వాత ప్రిలిమ్స్ కోసం కోచింగ్ తీసుకున్నాను ఏపీ స్టడీ సర్కిల్ లోవర్ ట్యాంక్ బండ్. తర్వాత ఐ కేమ్ టు నో అబౌట్ బీసీ స్టడీ సర్కిల్. బీసీ స్టడీ సర్కిల్ కంటే ఎక్కువ దాన్ని లక్ష్మీపతి రాయ్ సార్ స్టడీ సర్కిల్ అనేవాళ్ళ. సో ఐ వెంట్ అండ్ మెట్ హిమ్ and that is when I should say the guidance and the kind of support he actually provided. Correct guidance and support is the most important thing in everybody's life. So BC study circle really sir nen itla prepare avutunnan ante ni optionals enti anante nen cheppan mechanical engineering physics mechanical engineering annanappudu no physics mechanical engineering kante why don't you think of other optionals. ఎందుకంటే 99 నేను ప్రిలిమ్స్ రాసినప్పుడు 99 ప్రిలిమ్స్ నేను ఇంజనీరింగ్తో రాసిన, మెకానికల్ ఇంజనీరింగ్తో రాసిన, క్లియర్ కాలేదు. సో అప్పటికి అదే దెన్ ఐ షిఫ్టెడ్ టు జియోగ్రఫీ అండ్ ఆంథ్రోపాలజీ. సో దట్ ఈస్ వెన్ డాక్టర్ అశోక్ గారు వచ్చి క్లాసెస్ తీసుకునేవాళ్ళు బీసీ స్టడీ సార్. ఇప్పటికీ టచ్లో ఉన్నారు సార్ డాక్టర్ అశోక్ గారు, కీప్ ఇన్ టచ్ విత్ హిమ్. ఐ థింక్ హీ రిటైర్డ్ రీసెంట్లీ. మొన్న ఒక రోజు మాట్లాడినారు కూడా. సో ది జియోగ్రఫీ అండ్ ఆంథ్రోపాలజీ ఆప్షనల్స్ తీసుకొని ఐ ప్రిపేర్డ్. ది మోస్ట్ ఇంపార్టెంట్ థింగ్ ఎవ్రీబడి హ్యాస్ టు అండర్స్టాండ్ ఈస్ దట్ గైడెన్స్ తో పాటు సపోర్ట్ తో పాటు వీ నీడ్ టు హ్యావ్ క్లారిటీ. సో క్లారిటీ, వాట్ ఈస్ ద క్లారిటీ? ఎవ్రీబడి నీడ్స్ టు హ్యావ్ క్లారిటీ. ఈస్ సివిల్ సర్వీసెస్ ఎగ్జామ్ ఈస్ అబౌట్ అండర్స్టాండింగ్ సబ్జెక్ట్, understanding each and every aspect of what we are trying to write in the exam and speak in the interview. So if you are very good in general studies and current affairs and if you are having subject knowledge, for example, let us take a simple issue today, corona manam teeskundam. Corona sambandhinchina daniki vaccination is the biggest issue that everybody is talking about. So this is an imminent question. Civil services lo rape near prelim main prelims lo gaani mains lo gaani vaccination sambandhinchina question, it is imminent, ostadi kachithanga ostadi. Me interview ki velthe mimmalu adugutaru, have you taken vaccination, do you support the vaccination drive of government of India, did you take vaccination at the first opportunity, do you think vaccination should be done 100%. Ivanni, these are imminent questions. So you must, one should know what is happening around you. సో ఒకటి, సివిల్ సర్వీసెస్ ప్రిపరేషన్ చేసేవాళ్ళు షుడ్ హ్యావ్ కంప్లీట్ నాలెడ్జ్ ఆఫ్ సబ్జెక్ట్ నాలెడ్జ్ ఆఫ్, అంటే ఆ యూపీఎస్సీ కానీ లేకపోతే ఏపీపీఎస్సీ ఏదైతే నోటిఫికేషన్ ఇస్తుందో నోటిఫికేషన్లో
దే విల్ గివ్ యూ ఆల్ ది సబ్జెక్ట్స్ ఇవి అంటే సిలబస్ ఇస్తారు. సిలబస్ కి అనుగుణంగా క్షుణ్ణంగా చదవడం, నోట్స్ తయారు చేసుకోవడం. సో వై షుడ్ వీ ప్రిపేర్ నోట్స్? వీ షుడ్ ప్రిపేర్ నోట్స్ బికాస్ వీ అంటే మనకి ఏం అర్థమవుతుందో మనకే తెలుసు. వేరే వాళ్ళు ఇచ్చిన నోట్స్, తయారు చేసుకున్న నోట్స్ మనం చదివినా కూడా కానీ మనకు అది అర్థమవుతుందా అది మనకి గ్యారంటీ లేదు. సో వీ షుడ్ ప్రిపేర్ అవర్ ఓన్ నోట్స్. ఎప్పుడు 1857 ఫస్ట్ వార్ ఆఫ్ ఇండియన్ ఇండిపెండెన్స్ ఆఫ్ సిపాయిస్ మ్యూటిన్ అని అనుకున్నాం అనుకో, ఐ షుడ్ హ్యావ్ మై ఓన్ నోట్స్ యాజ్ టు నా అండర్స్టాండింగ్ ఏంటి ఆ పర్టిక్యులర్ హిస్టారికల్ ఈవెంట్ సంబంధించింది, నాకేం అర్థమైంది. సో వెన్ యూ అండర్స్టాండ్ అండ్ యూ రైట్ డౌన్ దోస్ నోట్స్ అండ్ షో ఇట్ టు సీనియర్ టీచర్స్ అండ్ అవర్ గైడ్స్, సార్ నేను ఇది అలా అర్థం చేసుకున్నాను, ఇది కరెక్టా కాదా, సో దట్ ఈస్ వేర్ యూ నీడ్ ది సపోర్ట్. అండ్ వెన్ యూ షో ఇట్ టు దెమ్ దే విల్ టెల్, ఇది ఇది నువ్వు కరెక్ట్ అర్థం చేసుకున్నావు, ఇది తప్పు అర్థం చేసుకున్నావు, ఇది కరెక్ట్, ఇది సరిదిద్దుకో. సో వన్స్ యూ ఆర్ హ్యావింగ్ దట్ మెటీరియల్ ఇన్ యువర్ హెడ్ అది ప్రిలిమ్స్లో వచ్చినా మెయిన్స్లో వచ్చినా పైనుంచి కిందికి వచ్చినా కింది నుంచి పైకి వచ్చినా అది ఇఫ్ పీపుల్ ఆర్ గోయింగ్ టు ఆస్క్ యూ ఒపీనియన్ ఆర్ ఇఫ్ పీపుల్ ఆర్ గోయింగ్ టు ఆస్క్ యూ వెదర్ ది సిపాయి మ్యూటినీ వాజ్ హిస్టారికలీ కరెక్ట్ డిసిషన్ బై ద సిపాయిస్, దాన్ని ఎంత తికమెకగా ఎన్ని రకాలుగా క్వశ్చన్ అడిగినా కూడా కానీ ఇఫ్ యు నో ద సబ్జెక్ట్ వెరీ వెల్ యూ కెన్ ఆన్సర్ ఇట్. సో ద మోస్ట్ ఇంపార్టెంట్ థింగ్ దట్ వాట్ ఐ సే టు ఎవ్రీబడి ఈస్ ప్రిపేర్ యువర్ ఓన్ నోట్స్ అండ్ కన్సల్ట్ యువర్ టీచర్స్ ఆఫ్టర్ ప్రిపరేషన్ ఆఫ్ నోట్స్ అండ్ బీ ష్యూర్ ఆఫ్ వాట్ యు ఆర్ యాక్చువల్లీ రైటింగ్ ఆర్ స్పీకింగ్ ఆర్ టెలింగ్. మినిమం వర్డ్స్లో మ్యాక్సిమం ఎలా రిప్రజెంటేషన్ చేయాలి. సో దీనికి మనం సబ్జెక్ట్స్ పరంగా చూసుకున్నట్టయితే ఐ నో టైం లిమిటేషన్ ఉంది, సేమ్ టైం వాట్ ఐమ్ సేయింగ్ ప్రతి సబ్జెక్ట్కి ఒక ఒక క్యారెక్టరిస్టిక్ ఉంటుంది. హిస్టరీ క్రోనాలజికల్ ఆర్డర్లో గుర్తుపెట్టుకోవాలి ఈవెంట్స్. జాగ్రఫీ అంటే మెంటల్ మ్యాప్స్ తయారు కావాలి, అంటే జాగ్రఫీ అంటేనే మనకు మ్యాప్స్ తయారు కావాలి, మన ఇండియా మ్యాప్, వరల్డ్ మ్యాప్, ఏషియన్ మ్యాప్, లేకపోతే క్లైమాటిక్ మ్యాప్ ఆఫ్ ద కంట్రీ, క్లైమాటిక్ మ్యాప్ ఆఫ్ ద వరల్డ్, క్రాప్స్, ఏ క్రాప్స్ ఎక్కడ దొరుకుతాయి, ఇవన్నీ దిస్ ఆల్ జాగ్రఫీ. సో వాట్ ఈస్ హిస్టరీ? క్రోనాలజికల్ ఆర్డర్లో గుర్తుపెట్టుకోవడం, ఇయర్ వైజ్ ఈవెంట్స్ గుర్తుపెట్టుకోవడం. జాగ్రఫీ ఈస్ క్రియేట్ ఈస్ ఆల్ అబౌట్ మెంటల్ మ్యాప్. పాలిటీ అని అంటే ఇట్ ఈస్ ఆల్ అబౌట్ పాలిటీ, పాలిటీ కాన్స్టిట్యూషన్ ఆఫ్ ఇండియా ఈస్ ఆల్ అబౌట్ రైట్స్, ఫండమెంటల్ రైట్స్, డైరెక్టివ్ ప్రిన్సిపల్స్ ఆఫ్ స్టేట్ పాలిసీ. ఐ మీన్ దిస్ ఈస్ సంథింగ్ విచ్ యూ హ్యావ్ టు రిమెంబర్ యాజ్ అ సిటిజన్. సో ప్రతిదీ వీల్ హ్యావ్ టు బి వెరీ క్లియర్ యాజ్ టు వాట్. సో ది ఐ గివ్ దిస్ ఎగ్జాంపుల్ సో మెనీ టైమ్స్. నేను జాగ్రఫీ ఆంథ్రోపాలజీ చదువుకొని వెళ్ళినాను ఎగ్జామ్. జాగ్రఫీ ఫస్ట్ నా అంటే నాకు ఎగ్జామ్లో క్రోనాలజికల్ ఆర్డర్లో ఫస్ట్ నేను రాయాల్సింది జాగ్రఫీ పేపర్. జాగ్రఫీ నేను పేపర్ 1 రాసినాను, పేపర్ 2 రాసినాను, కానీ నేను చదువుకునేవి రాలేదు దాంట్లో. కానీ ఐ సాట్ డౌన్ అండ్ ఐ రోట్ సంథింగ్. దెన్ ఐ వాజ్ వెరీ డిసప్పాయింటెడ్, అరే జాగ్రఫీలో మనం చదువుకునే రాలేదు అనేసి అనుకున్నాం. తర్వాత ఆంథ్రోపాలజీ పేపర్ 1 పేపర్ 2, ఆంథ్రోపాలజీకి వెళ్ళేసరికి పేపర్ 1 పేపర్ 2, పేపర్ 1 నార్మల్గానే బాగానే రాసినాను, పేపర్ 2కి వెళ్ళేసరికి నేను జాగ్రఫీలో చదువుకున్నాయని ఆంథ్రోపాలజీలో అడిగినాను. ఐ వాజ్ సో ఐ మీన్ లైక్ దే ఆస్క్ మీ క్వశ్చన్స్ ఆఫ్ ఆంథ్రోపాలజీ బట్ రిలేటెడ్ టు జాగ్రఫీ. సో ఐ సాట్ డౌన్ టు అండర్స్టాండ్ ఈ రెండింటిని ఎట్లా కలపాలి అనేది కొంచెం కూర్చొని ఆలోచించి రాసినాను. అండ్ యూ వోంట్ బిలీవ్ ఐ గాట్ వెరీ గుడ్ మార్క్స్ బోత్ ఇన్ జాగ్రఫీ అండ్ బోత్ ఇన్ ఆంథ్రోపాలజీ. అండ్ దట్స్ వై ఒకేసారి ఐఏఎస్ కూడా వచ్చేసింది. సో వాట్ ఐఎమ్ సేయింగ్ ఈస్ నెవర్ ఎక్స్పెక్ట్ దాట్ యునో జాగ్రఫీ చదువుకుంటే జాగ్రఫీలోనే వస్తాయి, ఆంథ్రోపాలజీ చదువుకుంటే ఆంథ్రోపాలజీ, అట్లేం లేదు. జాగ్రఫీ ఆంథ్రోపాలజీ రావచ్చు, ఆంథ్రోపాలజీ జాగ్రఫీ. సో ద యూపీఎస్సీ ఆర్ సివిల్ సర్వీసెస్ ఎగ్జామ్ ఈస్ టెస్టింగ్ యూ, అసలు నీకు సబ్జెక్ట్ నాలెడ్జ్ ఉందా లేదా, నీకు అసలు వాట్ ఆర్ యూ, వాట్ ఈస్ యువర్ ఒపీనియన్ ఆన్ ఇష్యూస్, వాట్ ఈస్ యువర్ అండర్స్టాండింగ్ ఆఫ్ యువర్ ఆఫ్ ది ఇష్యూస్, వెదర్ యు ఆర్ యాక్చువల్లీ హ్యావింగ్ క్లారిటీ ఆఫ్ థాట్ ఆర్ నాట్. సో దిస్ ఈస్ వాట్ వీ మస్ట్ డూ వెన్ వీఆర్ ప్రిపేరింగ్ ఫర్ సివిల్ సర్వీసెస్ ఎగ్జామ్. అదే నేను ఇందాక చెప్పినట్టు ఐ గాట్ వెరీ గుడ్ మార్క్స్ వన్స్ అగైన్ ఇన్ జనరల్ స్టడీస్. సో జనరల్ స్టడీస్ ఈజ్ ఆల్సో టెస్ట్ ఆఫ్ టైమ్. ఇట్ ఈస్ నాట్ ఓన్లీ టెస్ట్ ఆఫ్ యువర్ నాలెడ్జ్, ఇట్స్ ఆల్సో టెస్ట్ ఆఫ్ టైమ్. వాడు ఎన్ని క్వశ్చన్, వందల క్వశ్చన్, కొద్ది క్వశ్చన్స్ అడుగుతాడు,
సో మనకేమనిపిస్తుంది, యూపీఎస్సీ వాళ్ళకి అర్థం కాదా, అసలు ఏంది ఇన్ని క్వశ్చన్స్ అడుగుతున్నారు, ఉన్నది 3 గంటల టైంలో, అవర్ ది ఆస్కింగ్ సో మెనీ క్వశ్చన్స్. నో, దే ఆర్ టెస్టింగ్ యువర్ ఎబిలిటీ టు డూ థింగ్స్ ఇన్ మినిమం టైం. సో ఇప్పుడు ఇఫ్ దే హ్యావ్ ఆస్క్డ్ యూ వాట్ ఆర్ ది వేరియస్ క్రాప్స్ విచ్ ఆర్ ఫౌండ్ ఇన్ సౌత్ ఏషియా అని ఒక క్వశ్చన్ అడిగినారు. ఇప్పుడు నువ్వు రాసుకుంటూ పోయినావు క్వశ్చన్, ఇన్ ఇండియా దీస్ ఆర్ ది క్రాప్స్ విచ్ ఆర్ ఫౌండ్ ఇన్ ఇన్ బంగ్లాదేశ్, దీస్ ఆర్ ది క్రాప్స్ విచ్ ఆర్ ఫౌండ్ ఇన్ పాకిస్తాన్ అనుకుంటా రాసుకుంటూ పోతున్నావు నువ్వు, కానీ దీని టైం ఉండదు కదా. సో ఇన్స్టెడ్ ఆఫ్ డూయింగ్ దట్ జస్ట్ సౌత్ ఏషియా అది మ్యాప్ వేసేసి, మ్యాప్ వేసి ఇండియా మ్యాప్లో మిడిల్ ఇండియాలో సోయాబీన్ వేసేసి, నార్త్ ఇండియాలో వీట్ వేసేసి, చిన్న డయాగ్రామ్ మ్యాప్ వేసి దాని మీద డయాగ్రామ్ గీసినావు అనుకో, యూ డోంట్ హ్యావ్ టు రైట్ వాల్యూమ్స్ ఇన్ వర్డ్స్. యూ హ్యావ్ టు యాక్చువల్లీ దే ఆర్ ఆస్కింగ్ యూ రిప్రజెంటేటివ్ వే అండ్ మినిమమ్ వర్డ్స్లో మ్యాక్సిమం ఎలా ఎక్స్ప్లెయిన్ చేయగలుగుతావు అనేది దే ఆర్ అండర్ దే ఆర్ టెలింగ్. సో ఐ కెన్ టెల్ యూ, నేను ఇట్లనే రాశాను అనమాట, జియోగ్రఫీ అనే క్వశ్చన్ వచ్చినప్పుడు మ్యాప్ వేసాను. అది మ్యాప్లు లజపత్ రాయ్ సార్ గారు కానీ ఏపీ స్టడీ సర్కిల్ నేర్పించింది అదే, మ్యాప్లు వేయండి గీయడం. వితిన్ 15 సెకండ్స్ లో ఇండియా మ్యాప్ ఎలా వేయవచ్చు, వితిన్ 25 సెకండ్స్ లో వరల్డ్ మ్యాప్ ఎలా గీయవచ్చు, ఇదే మనం కోచింగ్ చేస్తున్నప్పుడు కానీ ప్రిపరేషన్ చేస్తున్నాం నేర్చుకునేది. మొన్నే ఎలక్షన్ కమిషన్ ఆఫ్ ఇండియా, దేర్ వాజ్ అ న్యూ ఎలక్షన్ కమిషనర్ హు వాజ్ అపాయింటెడ్, అప్పుడు ఐ వాజ్ టెలింగ్ మై డాటర్, ఐ స్టిల్ రిమెంబర్ యూపీఎస్సీ ద లాస్ట్ క్వశ్చన్ జనరల్ స్టడీస్ పేపర్ 2 నేను ఆన్సర్ చేసిన క్వశ్చన్, ఇట్ వాజ్ అబౌట్ ఎలక్షన్ కమిషన్ ఆఫ్ ఇండియా. వాడు అడిగింది ఏంటి, వాట్ ఈస్ ది కాంపోజిషన్ ఆఫ్ ఎలక్షన్ కమిషన్ ఆఫ్ ఇండియా, వాజ్ ద లాస్ట్ క్వశ్చన్. ఇప్పుడు నా కాంపోజిషన్ వచ్చేసి, ఐ మీన్ ఐ డింట్ హ్యావ్ టైం, పేపర్ అక్కడ లాక్కుంటున్నారన్నమాట. So it was a 8 marks question, and what I did was election commission of india and rasnanu kindokal geeta geesnanu daniki mood arrows petti madhyalo election commissioner of india, it pakko election commissioner, ito pakkana election commissioner, and a map ante dani manam organogram antam anamata, ee organogram fatafat geesesnan anamata, composition of election commissioner. ఇంతలో పేపర్ లాగేసుకున్నారు. సో ఐ వాస్ టెలింగ్ అవుట్ ఆఫ్ 8 marks ఐ మస్ట్ హావ్ గాట్ అట్లీస్ట్ 3 marks, ఎందుకంటే కాంపోజిషన్ అడిగినప్పుడు నేను రాయాల్సిన వర్డ్స్ లో రాయాల్సిన అవసరం లేదు కదా, ఆర్గనోగ్రామ్ గీసేసినారు. సో దిస్ ఈస్ వాట్ వీ మస్ట్ డూ, హౌ టు యాక్చువల్లీ ఇన్ మినిమమ్ వర్డ్స్ మ్యాక్సిమమ్ మనకు తెలిసింది ఏంటి, మన నాలెడ్జ్ ఎంత ఉంది, దాన్ని మినిమమ్ వర్డ్స్ లో ఎలా రిప్రజెంట్ ఎట్లా చెప్తాం, ఎక్స్ప్లెయిన్ చేస్తాం, మనకున్న విషయాన్ని మనం ఎలా వ్యక్తపరుస్తాము అనేది ఇంపార్టెంట్. సో ప్రిపరేషన్, సివిల్ సర్వీసెస్ ప్రిపరేషన్ ఈజ్ అన్ ఆర్ట్ ఐ వుడ్ సే. స్మార్ట్గా ప్రిపరేషన్ చేసుకోవాలి, కంప్లీట్ ద సిలబస్ అట్లీస్ట్ వన్స్, మేక్ యువర్ ఓన్ నోట్స్ అండ్ కీప్ ఆన్ నెమరు వేసుకోవడం అనమాట, కీప్ ఆన్ సీయింగ్ యువర్ నోట్స్ టైమ్ అండ్ అగైన్ వెన్ ఎవర్ యూఆర్ డూయింగ్ అ రివిజన్, and understand the subject, always understand the subject, batti pattadaniki po em, there is no use, this is absolutely, this is not manage mathematics kada, 100 out of 100 raavalsindi, even if you are getting 55% marks in UPSC or APPSC you will get selected, yes sir. 55% ke you will be topper actually. So this is not a 100% marks exam, this is a is an exam where your knowledge, understanding, nik asalu vishayam నాలెడ్జ్ ఉన్నదా లేదా అని టెస్ట్ చేస్తున్నారు అంతేగాని. అండ్ వెరీ ఇంట్రెస్టింగ్ ఈజ్ దట్ పీపుల్ హూ రైట్ సిమిలర్ ఆన్సర్స్ వోంట్ గెట్ గుడ్ మార్క్స్. నువ్వు అదే ఆన్సర్ రాసినావు, నీ తర్వాత పేపర్ దిద్దినప్పుడు అదే ఆన్సర్ రాస్తే, ఇద్దరు ఒకే రమైన ఆన్సర్ రాస్తే నీ దగ్గర అసలు దట్ మీన్స్ యూ డోంట్ హ్యావ్ ఎనీ డిఫరెంట్ క్వాలిటీ ఫ్రమ్ అదర్స్. సో యూ మస్ట్ హ్యావ్ యువర్ ఓన్ వే ఆఫ్ పుట్టింగ్ అప్ ఫ్యాక్ట్స్ అండ్ ఫిగర్స్ అండ్ ఒపీనియన్. So because we are all different human beings, we are all different, born different, quality wise different, knowledge base wise different, so we must express our knowledge in a way that it is appealing. The correction chesa vallu anipinchali, yes this fellow has some good qualities or different qualities or a very good understanding of thing ane opinion vache vidhanga we should be able to put up thing, and that is where seniors, that is where guides, teachers are very very useful.
So I think what I would want to say now is, even in once you get into civil services also, the most important thing that I have understood is how you are able to deal with situations, how you are deal with the people dealing with janal to ela behave chestavu, public representatives ela behave chestavu, subject understand enta chesukogalutavu, then danni policy making chesinappudu kuda minimum words lo policy ni easy understand ayyadatla anta malade untund anamata. Once you get into services also, it is going to be the same thing, how you are able to express yourself in much better way is what determines how good officer you are going to be. So civil services exam, I think whether it is UPSC or APPSC, the quality of exams are, I mean, historically it has been very systematically designed to select the best persons for these exams. So I'm sure that Ram Gopal at his Kalam IAS will be providing all such suitable inputs, sure. Like the way Lajpat Rai sir used to do for us. And I'm sure that you'll all will get selected and will do good in your service. Thank you. Sir, please wait, sir. Students ki emaina doubts ante atlanti pustakalu chadavali leite elanti options choose chesukovali? There is one optional civils, there is no optional group one. So meer cheppinattugane ippudu anta kuda general studies orientation aipoyindandi. General studies orientation lone exams anni aipoyinayi. Ee samacharam adrushtam entante group 1 notification raabothundi. So ippudunna students aspirants andaru kuda group 1 ni rehearsal ga teeskoni IAS 2022 lo sadhinchadaniki chakkani avakasam ee samacharam erpadindi. So education varaku IAS కోచింగ్ లాంటివి గ్రూప్స్ కోచింగ్ వరకు మనం క్యాంపస్కి వెళ్ళాల్సిన పని లేదు. ఆన్లైన్లో కూడా కెన్ వీ కెన్ ప్రిపేర్ ఇన్ దిస్ కైండ్ ఆఫ్ పాండమిక్ ఆల్సో. సో వీల్ టేక్ దిస్ యాజ్ అన్ ఆపర్చునిటీ టు ఫోకస్ ఆన్ అవర్ గోల్. సో అందుకని తమరు కొద్దిగా మా వాళ్ళకి ఉన్న సందేహాలు, ఎటువంటి పుస్తకాలు చదవాలి, ఎటువంటి ఆప్షన్లు సెలెక్ట్ చేసుకోవాలి, అసలు ఇంటర్ డిగ్రీ నుంచే చదవాలంటే ఏం చేయాలి, ఎట్లాంటి పునాది వేసుకోవాలి, తమరు చెప్పారు ఇప్పుడు వాళ్ళ సందేహాల రూపంలో కూడా, అంటే మనం మన వెర్షన్లో చెప్పాము, వాళ్ళకి ఏమైతే సందేహాలు ఉన్నాయో అవి తీర్చాలని నేను భావిస్తున్నానండి. ప్లీజ్ నౌ ఐ రిక్వెస్ట్ ది ఆస్పిరెంట్స్ హు ఆర్ వాచింగ్ దిస్ వీడియో కాన్ఫరెన్స్, జాయిన్ దిస్ కాన్ఫరెన్స్, ప్లీజ్ ఆస్క్ అండ్ క్లారిఫై యువర్ డౌట్స్. బ్రీఫ్గా చెప్పాలి, ప్లీజ్ బ్రీఫ్గా చెప్పండి సార్కి, అందరికీ అర్థమయ్యేలాగా బ్రీఫ్గా చెప్పండి ప్లీజ్. ఎనీబడి ఎనీ క్వశ్చన్? Hello. Yeah, I'm Suresh from West Godavari district, sir. Sir, I think I'm preparing for the group 1 exam, sir. Nice. Yeah, you have told me, I think you have told right now, right now all the exams are general studies oriented. Yeah. I think I'm observing they are relating the general studies stock content with the general current events. For example, as Narahari sir told, so right now corona issue is there, so they are relating this corona issue with the stock microbiology issues or some science and technology questions with this particular corona. So like that they are interrelating this particular both the concepts. Okay, so can you please give me any suggestions to elaborately study the current issues with the present pattern of the questionnaire? Okay, right now I'm preparing for this APPSC only. I don't have any age limit for the UPSC. So can you please elaborately explain how do we approach the current FIs in a examiner friendly answer sheet? How to approach the questions? Hey, I think I answered your question in my talk itself. See, yeah. What you need to do is you need to study relevant newspapers or magazines, or you can, nowadays you can search online also. You will find lot of material which is available pertaining to these current issues. So first read as many of these things, whether it is newspapers or magazines or online portals. Then once you start reading them, you will find lot of good material. Then you
you write down notes on the basis of whatever you understood. Importantly, facts and figures, representative data, especially data, very good data. You'll find a lot of good data. You will find a lot of portals nowadays, very, very good portals are available, which will give you a lot of data, like Statistics India, something like that. Yes, sir. So if you go there, you can find a lot of this. Download this data and then make notes of whatever you understood. Yes, sir. So that is the only way. That is the best way. Even if I have to do something, that is what I do even for even now on. Right? I go to relevant and most authentic portals and I try to understand the information and then I write down the data and facts and figures and then make notes. That is the only way. And then you must show it to some seniors or teachers or some guide, whoever is guiding us. You can show that this is what I have written down. Is this okay? Do I need to add some more facts and figures or do I need to make this more relevant and specific? And then get it vetted, get it okayed by your seniors or teachers. And that is the best way. Nowadays, there are a lot of experts who are giving on YouTube channel. There are a lot of good opinion, good people who are giving a lot of good opinions on a lot of issues. That also is a good way of understanding. Okay, sir. Okay, sir. Thank you. Any other having any clarification needed for the IAS examination? Please ask questions, sir. బుక్ సంబంధించి కావచ్చు లేకపోతే ఐఏఎస్ ప్రిపరేషన్ ఉన్నటువంటి అన్ని అంశాలపైన ఎటువంటి ఆప్షన్ సెలెక్ట్ చేసుకోవాలి ప్లీజ్ ఎనీబడి సో అదర్వైజ్ ప్లీజ్ ఎనీబడి వాంట్స్ టు నో ఎనీథింగ్ మీకు సార్కి మనకి మాకు యూట్యూబ్ ఛానల్ ఉంది కలాం ఐఏఎస్ సార్ కూడా నరహరి సార్ కూడా మీకు అందుబాటులో ఉంటారు ఎప్పుడైనా సరే ఆయనకి యూట్యూబ్ ఛానల్ ఉంది నరహరి సార్ అని కొడితే మీకు అందులో వస్తుంది ఈజ్ లాట్ ఆఫ్ హ్యావింగ్ లాట్ ఆఫ్ ఫాలోయింగ్ లాట్ ఆఫ్ ఇష్యూస్ వారు సోషల్ సర్వీస్ చేస్తున్నారు మన తెలుగు వాళ్ళకి దగ్గరగా ఉండాలనే ఉద్దేశంతో ఆన్లైన్ ద్వారా వారు సలహాలు ఇస్తారు మీరు దాంట్లో కూడా ఫాలో అవ్వచ్చు ఇంకా ఎనీథింగ్ ఎవరైనా అడగాలనుకుంటే ప్లీజ్ రెస్పాండ్ సార్ ఎనీబడి వాంట్ టు ఆస్క్ ఎనీ క్వశ్చన్ సార్ అడగండి అడగండి తెలుగు మీడియంలో ప్రిపేర్ అవుతే దానికి సంబంధించి మెటీరియల్ గురించి అవైలబిలిటీ గురించి చెప్పండి ఈ తెలుగు మీడియం ఇంగ్లీష్ మీడియం ఇవన్నీ పాతకాల విషయాలు ఇవన్నీ యూ హ్యావ్ లాట్ ఆఫ్ మెటీరియల్ అవైలబుల్ చాలా మెటీరియల్ ఉందండి తెలుగులో And now we have very good, the quality of newspapers or quality of debates kuda chala better ayyayi. So just to meeru, in Telugu also there is a lot of material getting available. And especially online portals lo kuda there is very good material available. So just explore and I think Ram Gopal should help there, sir. సార్ చక్కగా చెప్పారండి తెలుగు మీడియం గురించి వరకు కావాల్సిన పని లేదు ఇంకా ఐఏఎస్కి ప్రిపేర్ అవుతుంటే తెలుగులో రాస్తే మన తెలుగు వాళ్ళు దిద్దుతారు అఫ్కోర్స్ అలా అనేసి తెలుగు రాని వాళ్ళు రాయడం రాని వాళ్ళు అసలు పెట్టుకోకూడదు ఇక్కడ ప్రధానంగా కావాల్సింది క్లారిటీ ఆఫ్ థాట్ క్లారిటీ ఆఫ్ ఎక్స్ప్రెషన్ అది ఏ భాషలో ఉంటే ఆ భాషలోనే మనం పెట్టుకోవడం చాలా ఉత్తమం అన్నమాట ఇంకా ఎన్ని పడి అండి Anybody want to know more from Sir Narahari Sir? So, Inka, Evarena, our students, ipudu sir, memu group one interest conduct chestunnam sir. Okay. Rajbhadra sir, memu chala prashnalu current related vastunnayi. Inka group one entry world vallu kuda adagandi, entry ni etla face cheyalo, emaina doubts unte adagandi sir ni.
గ్రూప్ వన్ ఇంటర్వ్యూకి అటెండ్ అవుతున్న వాళ్ళు, ఇప్పుడు జరుగుతున్న గ్రూప్ వన్ ఇంటర్వ్యూస్, వారు ఎలాగా ఇంటర్ డిగ్రీ నుంచి ఎలా ప్రిపేర్ కావాలి? ఇప్పుడు ఎందుకంటే ఇప్పుడు జనరేషన్ స్టూడెంట్స్ అంతా కూడా మా టైంలా కాకుండా అడ్వాన్స్గా ప్రిపేర్ అవుతున్నారు. సో రాబోయే 4-5 సంవత్సరాల్లో కాంపిటీషన్ లెవెల్ డెఫినెట్గా హైగా ఉంటాయి, ప్రతి సంవత్సరం పెరుగుతూనే ఉంటాయి. ఎందుకంటే ఇది ఒక అద్భుతమైనటువంటి పొజిషన్స్ అన్నమాట. మనం మీ పేరు ఇంటి పేరుగా మారిపోయేటువంటి ఒక గొప్ప లెజెండ్ అవ్వాలనుకుంటే, లైఫ్లో మంచి బిగినింగ్ కావాలంటే ఇటువంటి పొజిషన్స్. నిజంగా చెప్పాలంటే ఈరోజున్న ప్రపంచంలో అన్ని పోటీనే ఉన్నాయి. ఇది ఈ పోటీ చూసి భయపడాల్సిన పని. సార్ చెప్పారు, గొప్ప విషయం చెప్పారు, మీకు 100కి 80%, 90%, 100% రావాల్సిన పని లేదు, జస్ట్ 50% వస్తే చాలు. చాలామంది అపోహ ఏంటంటే ఐఏఎస్ అనగానే ఈ బాబే మనకు వస్తుందా, ఫస్ట్ సందేహం అదే. కాబట్టి ఆ సందేహం అది ఓవర్కమ్ అవడానికి మీరు ప్రశ్నలు అడగండి. ఏమన్నా ఎందుకంటే సాధించి మనకు చూపించారు నరహరి గారు, అందుకని. ప్లీజ్ ఆస్క్ ఎనీబడి, అడగండి అన్న. ఎవరు అడుగుతున్నారు? నమస్తే సార్. అడగమ్మా. దిస్ ఇస్ అగ్రితి సార్. అడగమ్మా. ఐ లైక్ టు ఆస్క్ దట్ ఎగ్జామ్, ఐఏఎస్ ఎగ్జామ్ కి నెగటివ్ మార్క్స్ ఉంటాయి కదా సార్, యూపీఎస్ ఎగ్జామ్ కి. Yes. ఆ నెగటివ్ మార్క్స్ ని రెక్టిఫై చేసుకోవడం ఎలా సార్, నెగటివ్ మార్క్స్ రాకుండా? Yes, సార్ చెప్పండి. ఈ నెగటివ్ మార్కింగ్ అనేది రెక్టిఫై చేసుకోవడానికి బెస్ట్ వే ఏంటంటే, ఇఫ్ యు క్వశ్చన్ ఏదైతే ఉందో, క్వశ్చన్ మనకి ఇందాక చెప్పినట్టు క్లారిటీ ఆఫ్ థాట్ ఎక్స్ప్రెషన్ ఉన్నప్పుడు మనకి క్వశ్చన్ బాగా అర్థమైతే మనకి ఆన్సర్ చేయడం ఈజీ అవుతుంది. సో ద బెస్ట్ వే టు అప్రోచ్ అ క్వశ్చన్ ఈజ్ టు సీ హౌ మచ్ డూ వీ నో ది ఆన్సర్ ఆఫ్ దిస్ క్వశ్చన్, హౌ మచ్ ఆర్ వి కరెక్ట్ నియరర్ టు ది ఆన్సర్ ఆఫ్ ద క్వశ్చన్. ద మోర్ ద మోర్ యు ఆర్ nearer to being correct to the question, the more possibility that you will be correctly answering the question. Ante meer enta answer ki daggarlo untaro anta correct avutundi. So enta daggara answer ki daggara avuthe anta positivity perugutundi, nee negative marking tagipothundi. So negative marking minimize cheskovalante meer question edaithe answer chestunnano dani positivity ni penchukovali. సో ఇది ఎలా అని అంటే, ఇది రెపిటేటివ్గా మీరు క్వశ్చన్, మీ క్వశ్చన్ పేపర్స్ని దగ్గర పెట్టుకొని క్వశ్చన్ పేపర్స్ని ఆన్సర్ చేయడం, మోడల్ క్వశ్చన్ పేపర్స్ కానీ ఓల్డ్ క్వశ్చన్ పేపర్స్ కానీ రిపీటేటెడ్గా ఆన్సర్ చేస్తూ పోండి. అండ్ మీరు ఎన్ని క్వశ్చన్స్ తప్పు చేస్తున్నారో, ఎందుకు తప్పు చేస్తున్నారో అనే దాని మీద కూర్చొని విశ్లేషణ చేయండి. చేస్తే మీకు ఎందుకు తప్పు చేశారు, నెగటివ్ మార్కింగ్ వైపు ఎందుకు వెళ్ళారు అనేది మీకు అర్థం అవుతుంది. That is how you have to minimize answering questions so that you are wrong. You should maximize yourself to ensure that you are nearer to the correct answer. So that should be the approach. So any doubt, Amma? Thank you, sir. ఈ రోజు నెగటివ్ మార్కింగ్ కామన్, మంచి ప్రశ్న అడిగావు మనం. నెగటివ్ మార్కింగ్ చాలా కామన్ గా ఉన్నాయి అన్ని ఎగ్జామ్స్ లోని. సార్ కూడా చక్కగా చెప్పారు, క్లారిటీ ఎప్పుడైతే ఉంటుందో అప్పుడు భయం లేకుండా మనం ఆప్షన్ పెట్టగలుగుతాం. సో అలాగే రిపిటేటివ్గా చదువుకుంటే మనకి చక్కని భయం పోతుంది. అదిలో నెగిటివ్ మార్కింగ్లో మనకి యాక్చువల్గా అది మైనస్ అనుకుంటారు, అది ఎవరైతే కష్టపడి చదువుతారో వాళ్ళకి ప్లస్. సో థ్యాంక్ యూ వెరీ మచ్ సార్. ఇంకా ఎవరైనా డౌట్స్ ఉంటే అడగండి అమ్మా. సార్, ఐ జస్ట్ పాస్డ్ అవుట్ 10th సార్. సో హౌ టు స్టార్ట్, ఐ యామ్ నాట్ గెటింగ్ సార్. డివిజన్ ఎలా స్టార్ట్ చేయాలి? వెరీ నైస్. ఇప్పుడే 10th పాస్ అయ్యావా మనం? Yes sir. ఓకే, సో మేబి ఫస్ట్ మీరు సిలబస్ తీసుకోండి. టేక్ ద సిలబస్ ఆఫ్ ద సివిల్ సర్వీసెస్ ఎగ్జామ్, ఏపీపీఎస్సీ కానీ యూపీఎస్సీ. దెన్ ఇందాక నేను చెప్పినట్టు ఎన్సీఆర్టీ బుక్స్ తెచ్చుకోండి. స్టార్ట్ స్టడీయింగ్ ఫ్రమ్ 6th to 10th. దట్ ఈస్ హౌ యూ షుడ్ బిగిన్. ఇంటర్ ఇస్ టూ అర్లీ. ఫస్ట్
I mean, you must complete your, you must take whatever is your choice. And a backup plan laga pettukovali eppudu. A backup plan kuda undali life lo. Civil services e kaakunda backup plan ede. ఏదైనా దాన్ని అనుగుణంగా ఇంటర్మీడియట్ డిగ్రీ ఇవన్నీ చేసుకోవాలి. సార్ థ్యాంక్ యూ సార్. ఇంకెవరైనా ఉన్నారండి ప్లీజ్, ఎనీబడి వాంట్ టు నో? గుడ్ మార్నింగ్ సార్. అడగండి నాన్న. ఐ వుడ్ లైక్ టు నో అబౌట్ ది ఎస్సే రైటింగ్ ఇన్ మెయిన్స్ సార్. ఎక్సలెంట్. హౌ టు రైట్ అండ్ వాట్ టు జస్ట్ ఇన్ ఎ బ్రీఫ్. ఎస్సే రైటింగ్ అవన్నీ మా లజ్పత్ రాయ్ సార్ గారు గైడ్ చేస్తారు. ఐ మీన్ ఇట్స్ బీన్ లాంగ్ లాంగ్ టైమ్, అంటే 20 ఇయర్స్ అయిపోయింది ఆల్రెడీ. ఐ పాస్ 2001 బ్యాచ్ ఐఏఎస్ ఆఫీసర్, ఆల్రెడీ 20 ఇయర్స్ ఆఫ్ సర్వీస్. సో ఐ రియలీ డోంట్ నో హౌ టు ఆన్సర్ దిస్ క్వశ్చన్, బట్ ఎస్సే రైటింగ్ సార్ మ్యూట్ అయింది ఒకసారి. ఆల్వేస్ టేక్ అ సబ్జెక్ట్ విచ్ యు నో. ఏదైతే సబ్జెక్ట్ లో మీకు పట్టు ఉందో ఆ సబ్జెక్ట్ ఎంచుకోవాలి. ఎంచుకొని దాన్ని ఫర్దర్ గా స్ప్లిట్ చేసుకోవాలి. లెట్స్ సే 5 sections, 6 sections లో ఆన్సర్ వచ్చే విధంగా ఆ సబ్జెక్ట్ సంబంధించిన అన్ని ఆస్పెక్ట్స్ మీద ఆన్సర్ చేసే విధంగా దాన్ని డివైడ్ చేసుకొని చాలా విశ్లేషణాత్మకంగా రాయాలి. ఐ థింక్ లజ్పత్ రాయ్ సార్ గారు పెద్దలు దీనికి గైడ్. దిస్ ఇస్ ఎ లాంగ్ ప్రాసెస్. థ్యాంక్ యూ వెరీ మచ్ సార్. ఇంకా ఎవరైనా ఉన్నారండి, ఇంకా మనకి ఇంకా సార్తో మేము తెలుసుకోవాలి అనుకునే వాళ్ళు అడగండి ప్లీజ్. జనరల్ ఎస్ఏ కూడా చాలా ఇంపార్టెంట్ అయింది సార్ మనకి ఇప్పుడు. గ్రూప్ 1 మెయిన్స్లో కూడా ఇట్ ఈస్ నో గేమ్ చేంజర్. సో డెఫినెట్గా మంచి క్వశ్చన్ సార్, మేము గైడ్ చేస్తాము సార్ అలాగనే. ఓకే, ఎనీబడి ఆస్క్ వాంట్ టు నో మోర్ అమ్మా? ఎనీబడి వాంట్ టు నో మోర్ సార్? థ్యాంక్ యూ. అడగమ్మా. అడుగుతాను సార్, కెన్ యూ గివ్ మీ ది ఇన్ఫర్మేషన్ అబౌట్ సోర్సెస్ విచ్ యు హావ్ టు రిఫర్? యా, ఐ విల్ సెండ్ సమ్ ఇన్. ఐ హావ్ అ డీటెయిల్ నోట్, ఐ విల్ సెండ్ టు రామ్ గోపాల్ గారు. అలాగే సార్, ఐ విల్ మెయిల్. థ్యాంక్ యూ సార్. థ్యాంక్ యూ వెరీ మచ్ సార్ ఫర్ యువర్ స్పెండింగ్ యువర్ వాల్యుబుల్ టైం. ఈరోజు యాక్చువల్గా సార్కి ఎమర్జెన్సీ ప్రోగ్రామ్ ఉంది, సో దానికి కూడా నాకు ఒక హాఫ్ అన్ అవర్ ఇవ్వండి సార్ అంటే ఇచ్చారు. థ్యాంక్ యూ వెరీ మచ్ సార్. అయితే ఇప్పటితో కాదు సార్, మాకు కంటిన్యూస్గా తమరు మెంటరింగ్ చేయాలి మా స్టూడెంట్స్కి. మీ యూట్యూబ్ ఛానల్లో జాయిన్ చేయిస్తాను, అట్లాగే మీ నెంబర్ కూడా వీళ్ళు ఎప్పుడైనా వాట్సాప్ చేసి వాళ్ళ డౌట్స్ ఏమైనా ఉంటే అడుగుతారు. మీకు ఎప్పుడైతే ఫ్రీ అయితే అప్పుడే రెస్పాండ్ అవ్వండి సార్. థ్యాంక్ యూ వెరీ మచ్. మీరు అప్పుడప్పుడు మా పిల్లలకు మోటివేట్ చేయాలని కోరుతున్నాము. I'm really thankful to you, sir, for giving this opportunity to our students. Thank you, sir. Inka amma inke evaraina all the best sir. Sir, thank you sir. Lajpat Rai sir gar, thank you. Dhanyavaad sir. Amma evaraina inka adagalani cheppandi ma malli sir, malli very valuable sir time. Sir, I want to know some information about interview of IAS sir. Yeah. Again, it will, మీరు ఇంకో సెషన్ కండక్ట్ చేయండి అప్పుడు. యా, చేస్తాను. విల్ డు దట్ ఆన్ ఇంటర్వ్యూ నెక్స్ట్ సండే. విది చాలా డిటైల్డ్ ఉంటదండి ఇంటర్వ్యూ. నెక్స్ట్ సండే కూడా మనకి ప్రోగ్రామ్ ఉంది. ఈజీలీ 20 నిమిషాలు ఎక్స్‌ప్లెయిన్ చేయ. యా, చేస్తాను. ఓకే సర్. నెక్స్ట్ సండే డిటైల్ సెషన్ ఉంటుంది నాన్న, హౌ టు ప్రిపేర్ అన్న దాని మీద నేను క్లియర్గా చెప్తాను అందరికీను. సార్ కూడా హౌ హీ ఫేస్డ్, హీ విల్ షేర్ అవర్ హిస్ ఎక్స్‌పీరియన్సెస్. సర్, ఐ జస్ట్ హావ్ ఎ డౌట్. Since the ICC Council has cancelled the 10th examination and they have joined Kalam IAS Academy to crack IAS UPSC exam, so then how could you say that you should do these and these so that you can have eco-friendly education and not so much pressure on the students, since UPSC is not that easy, it will snatch all of our enjoyment, friends and so on. So how could you say that you people can meeru ila chesthe you can easily crack the exam ila interest cheyali? So how can you say, sir? I think your question is not clear to me. Yeah, amma okka sar malli brief ga exact ga neeku unna doubt adagamma.
యూపీఎస్సీ అన్నావు అట్లాగే కొంత క్లారిటీ లేదు, ప్లీజ్ రిపీట్. అంటే ఇప్పుడు ఎలాగో యూపీఎస్సీ విల్ స్నాచ్ ఆల్ ది ఎంజాయ్మెంట్స్ ఆఫ్ అ స్టూడెంట్, సో మీరు ఎలా చెప్తారు మీరు ఇప్పుడు ఎలాగో ఇంటర్ తో చేస్తున్నారు, ఇంటర్ తో పాటు కలం హాస్ డిస్ట్రిబ్యూటెడ్ ఇంటర్ డిగ్రీ ప్లస్ యూపీఎస్సీ కోచింగ్, కాబట్టి మీరు ఇంటర్ లో ఇలా స్టడీ చేస్తే అంటే లైక్ బట్టి పట్టడం ఇది కాకుండా కాన్సన్ట్రేషన్ అండ్ అండర్స్టాండింగ్ ఇది చాలా ఇంపార్టెంట్ కదా, సో మీరు ఎలా ఒక స్టూడెంట్ కి మీరు ఈ టైంలో ఇలా చదువుకోవాలి అంటే మోస్ట్ ప్రాబబ్లీ యూపీఎస్సీ కోచింగ్ తీసుకున్న స్టూడెంట్స్ అందరూ చాలా మంది యూ హ్యావ్ టు స్టడీ ఫర్ లాట్ ఆఫ్ అవర్స్ అంటున్నారు, సో అంత ప్రెషర్ మా మీద పెడితే వి కాంట్ టాలరేట్ కదా సార్, సో హౌ కెన్ యూ సే ఫస్ట్ ఆఫ్ ఆల్ ఎంజాయ్ అబౌట్ ది స్టడీ టైం టేబుల్, యా ఎంజాయ్ రీడింగ్ అండ్ రైటింగ్ అండ్ ప్రిపేర్ ఎ టైం టేబుల్, ఓకే డోంట్ రీడ్ మోర్ దెన్ 8 అవర్స్ ఇన్ ఎ డే, డోంట్ నీడ్ టు స్పెండ్ మోర్ దెన్ 8 అవర్స్. ఇన్ ఫ్యాక్ట్ లక్ష్మీ రాయ్ సార్కి తెలుసు, ఐ యూస్ టు వర్క్ యాజ్ సైంటిస్ట్ వెన్ ఐ వాజ్ రైటింగ్ మై యూపీఎస్సీ మెయిన్స్. నేను సైంటిస్ట్ జాబ్లో జాయిన్ అయ్యి మరీ, సో నేను అక్కడ ఐ యూస్ టు వర్క్ ఫర్ అబౌట్ 8 అవర్స్ అండ్ దెన్ అబౌట్ 4 to 5 అవర్స్ నేను రివిజన్ చేసుకునేవాడిని సార్. సో వాట్ ఈస్ ఇంపార్టెంట్ ఈజ్ జస్ట్ రిమూవ్ దిస్ ఫ్రమ్ యువర్ హెడ్ దట్ వన్ హ్యాస్ టు రీడ్ ఫర్ 12 అవర్స్, 14 అవర్స్, 16 అవర్స్ కాదు. 4 to 5 అవర్స్ చదువుకున్నా కూడా కానీ ఆ 4 to 5 అవర్స్ లో ఎంత సబ్జెక్ట్ అండర్స్టాండింగ్ చేస్తారు. అదేవిధంగా టైం టేబుల్ చాలా ఇంపార్టెంట్, డోంట్ ప్లే ఫర్ లాట్ ఆఫ్ టైం, స్పెండ్ టైం విత్ యువర్ ఫ్రెండ్స్ విత్ యువర్ ఫ్యామిలీ మెంబర్స్, డోంట్ ట్రై టు స్పెండ్ టైం ఓన్లీ ఆన్ స్టడీంగ్. All kinds of activities ఉండాలి, ఎక్స్ట్రా కరిక్యులర్, కో కరిక్యులర్. ఇన్ఫాక్ట్ ఇంటర్వ్యూ ఇందాక అడిగినారు కదా, సంబడి ఆస్క్డ్ ఎ క్వశ్చన్, ఇంటర్వ్యూలో మోస్ట్ ఇంపార్టెంట్ థింగ్ ఏంటనంటే ఎవరికైతే కాన్ఫిడెన్స్ లెవెల్స్ ఎక్కువ ఉంటాయో వాళ్ళు సెలెక్ట్ అవుతారు. కాన్ఫిడెన్స్ లెవెల్స్ ఎవరికి ఎక్కువ ఉంటాయి, ఎవరికైతే పబ్లిక్ స్పీకింగ్ లో మంచి ఎక్స్పీరియన్స్ మంచి పట్టు ఉంటుందో, నలుగురు ముందు నిలబడి సబ్జెక్ట్ గురించి వివరించగలుగుతారు, ఎవరైతే ఫ్రెండ్స్ మధ్యలో తమ అభిప్రాయాల్ని చాలా క్లియర్ గా వ్యక్తపరుస్తారో అట్లాంటి వాళ్ళకి క్లారిటీ ఉంటుంది, ఇంటర్వ్యూలో కూడా చాలా క్లారిటీతో మాట్లాడతారు. సో ఆ కాన్ఫిడెన్స్ లెవెల్ పెంచుకోవాలి. ఇప్పుడు స్టూడెంట్ లైఫ్ లో ఉన్నప్పుడు పబ్లిక్ స్పీకింగ్ కానీ, ఎలక్యూషన్ కానీ, డిబేట్స్ లో పార్టిసిపేషన్ కానీ, ఇవన్నిట్లలో పార్టిసిపేట్ చేయాలి. ఇవన్నీ బుక్స్ చదవాలి, చాలా బుక్స్ చదవాలి, మంచి మంచి బుక్స్ చదవాలి. ఇందాక అడిగినారు కదా, ఫర్ ఎగ్జాంపుల్ నేను బుక్స్ నేను యూపీఎస్సీకి హాబీస్ ఏంటంటే రీడింగ్ బయోగ్రఫీస్ అండ్ ఆటోబయోగ్రఫీస్ అని పెట్టాను. సో ఇమీడియట్ గా ది ఆస్క్డ్ ఎ క్వశ్చన్, రీసెంట్ గా నువ్వే ఆటోబయోగ్రఫీ బయోగ్రఫీ చదివావు. సో నా ఫేవరెట్ బుక్, నేను ఎప్పుడు బుక్ చదివేవాడిని కాబట్టి నా ఫేవరెట్ బుక్ రూట్స్ బై అలెక్స్ హేలీ. అలెక్స్ హేలీది రూట్స్ అనే బుక్ ఉంటుంది, వన్ ఆఫ్ ది వెరీ ప్రామినెంట్ అబౌట్ బ్లాక్ అమెరికన్స్ నీగ్రోస్ మీద ఉంటుంది. సో 4 సార్లు మళ్ళీ చదువుకున్నాను యూపీఎస్సీ ఇంటర్వ్యూకి ముందు, నోట్స్ తయారు చేసుకున్నాను ఎందుకంటే నాకు తెలుసు వాళ్ళు ఏదో ఒకటి అడుగుతారు కదా క్వశ్చన్. సో ఆ ఒక 10 మినిట్స్ అదే బుక్ మీద అడిగారు క్వశ్చన్స్, ఐ వెంట్ ఆన్ ఆన్సర్డ్. సో మనము హాబీ అంటే యూపీఎస్సీలో హాబీ కూడా చాలా ఇంపార్టెంట్. నా 50 మినిట్స్ ఇంటర్వ్యూలో 10 మినిట్స్ ఓన్లీ దే స్పెంట్ ఆన్ మై హాబీ. సో మన హాబీస్ కూడా కరెక్ట్, మంచి హాబీస్ ఎంచుకోవాలి, మంచి మంచి పుస్తకాలు చదవాలి, గ్రేట్ పర్సనాలిటీస్ గురించి మనకు తెలిసి ఉండాలి. సో ఇవన్నీ పార్ట్ ఆఫ్ లైఫ్. అందుకని వీ షుడ్ డెవలప్ అన్ ఓవరాల్ పర్సనాలిటీ. ఓవరాల్ పర్సనాలిటీ అనేది చాలా ఇంపార్టెంట్. సో అదే మనం స్టూడెంట్ లైఫ్ లో ఉన్నప్పుడు చేయాలి. రామ్ గోపాల్ గారు, ఐ థింక్ ఐ హావ్ టు టేక్ లీవ్. థాంక్ యూ వెరీ మచ్ సార్ ఫర్ మా పిల్లలకి. ఇంకా మీరు ఇప్పుడు కంటిన్యూస్ గా మెంటర్ చేయండి సార్, అప్పుడప్పుడు మీకు అవకాశం ఉన్నప్పుడు మాకు ఇవ్వండి సార్. థ్యాంక్ యూ సార్, థ్యాంక్ యూ, చాలా ధన్యవాదాలు. చాలా తర్వాత తమని చూడటం జరిగింది. ఐ థింక్ ఐఎమ్ ప్రౌడ్ ఆఫ్ మై ఫ్రెండ్ నరహరి గారు, థ్యాంక్ యూ సార్. అలాగే మా గురువు గారు అందరి ముందే ఉన్నారు, వారు ఆశీర్వాదాలు అందరికీ ఉన్నాయి. ఇంకా తమరు చాలా ధన్యవాదాలు సార్, మళ్ళీ మీకు కాల్ చేస్తాను సార్. ఓకే, థ్యాంక్ యూ సో మచ్, థ్యాంక్ యూ, ఉంటాను సార్. థ్యాంక్ యూ వెరీ మచ్ సార్. సో నౌ ఐ వుడ్ లైక్ టు మై Jayaprakash garu is apologies to all of you for joining late, but I lost my connection, internet connectivity.
Yeah, yeah. So I had to know other option, but I need to come back. I was waiting for that to happen. Okay. I know the Cloudy as well in Hyderabad. And I welcome you all. Thank you very much for the panel members and all the young children. I'm very happy to see you asking good questions, rather. And the girl who spoke a little English, I mean, she was asking the question what to do, whether there will not be a pressure on you. Mr. Jay Prakash Garu is a great faculty from Delhi, Amma. He is teaches here the geography, economy, and ethics integrative for IAS. Now he is having experience. He used to visit many cities in India for teaching IAS. So, sir, inka even doubts unte ippudu adagandi, inda mundu adigina doubts kuda manam much more latest trends tho cheppochu. Alage Lajpat Rai sir unnaru, alage Venkateshwar sir alato manto unnaru. ఇంకా ఏమైనా సందేహాలు ఉంటే అడగండి. అదర్వైజ్ ఐ వుడ్ లైక్ టు బ్రీఫ్ అబౌట్ ది ఎగ్జామినేషన్. ఐ వుడ్ లైక్ టు, ఇఫ్ యు విత్ ద పర్మిషన్ ఆఫ్ ది చైర్ అండ్ థింగ్, ఐ వుడ్ లైక్ టు యాడ్ చెప్పండి సార్ ఫర్ ద స్టూడెంట్స్. థాంక్యూ వెరీ మచ్ ఫర్ దిస్ ఆపర్చునిటీ. యా యా యా. జనరల్లీ వెన్ ఎవర్ వి సే యుపిఎస్సి సివిల్స్, ఐ ఆల్వేస్ మేక్ ది స్టేట్మెంట్ ఇన్ ఎవ్రీ ఫోరా, ఎవ్రీ ప్లాట్ఫామ్ ఐ మేక్ ఇట్ వెరీ వెరీ కేటగోరికల్, వెరీ క్లియర్. యుపిఎస్సి ఇస్ నాట్ డిఫికల్ట్, ఇట్ ఇస్ డిఫరెంట్. You need to understand this as clearly as possible. The categorical view. It's not difficult because someone else is doing it. And the person, the topper in the country, hasn't come from heaven. Nor he has an extra ounce of a brain. Nor he has or she has 28 hours in a day. They're very pretty normal people like any one of you. You, me are all pretty normal people. So here where we draw a line, how it is to be done, how to crack civils. I'll give you a very short, a brief note. If you have a paper and a pencil, please write it down. The 3P model, 3P, 3P hote bata. 3P untai, adi raskondi meeku chala easy ga artham ayipothundi. Number one, passion. You are practicing, you are doing for your, is preparing for civils, not because someone told you to do it or your parents' aspirations. Naku chala mandi cheptuntaru, excuse my Telugu, I'm not that good in Telugu. I'll try. చాలా మంది చెప్తారు సార్ మా అమ్మ నాన్న కోరిక అండి నేను సివిల్స్ చదవడము అంటారు. అలా చేస్తే మీకు రాదు, మరి వద్దు. మీకు ఇష్టం ఉందా? ఐ యు ప్యాషనేట్ అబౌట్. ఎక్కడైతే ఇష్టం ఉంటుందో అక్కడ కష్టం లేదు. ఇష్టము కష్టం, ఇష్టం ఉంటే కష్టం లేదు. ఇష్టంతో చేయండి, ప్యాషనేట్ అబౌట్. మై ప్యాషన్ వాజ్ టు సర్వ్ ద పోర్ పీపుల్. The person standing in the last person standing in front of the ration shop to get that 5 kg anaj, the dhanyam istaru, 5 kg biyam istaru, ration shop edunna nilipadunnaru vallu. A chivvari vyakti plate lo mana annam pettagalundali, adi mana uddesham. Adi na pani eda commission of income tax, na pani entite tax collect chesi consolidated fund of india ki jama chesthe adi government ki subsidy roopamlo istundi peda vallaki, adi mana uddesham ayyundali. Passionate. First, you be passionate because you love it. You are being civil because you love it. You are doing because somebody else wants you to do it. I don't think that would be a right approach. Second P is perseverance. It's a good word. Failure is an integral part of a success. I mean, story. Even I failed in my first attempt. My story is a little funny as for my UPSC preparations are concerned. First attempt, I was a medical representative. I used to travel across India. Then I quit. Then I joined as a reporter, journalist in Indian Express those days. Then I started preparing for civils. It's a story. My first attempt, I got 74% in prelims, unheard of in my circles. Then everybody started saying that, man, you're done. Your first attempt, you're done. Tu to kar liya hai, pehle attempt mein kar liya hai. Everybody started. I found a praise and more of flatter. And the success went to head. Then everybody says, you're done, you're done. The success went to head. Then that's where my downfall started. I lost my mains with 8 marks. That's a tragedy. Then next attempt, I resolved for myself, I'll not listen to anyone. Come what may. So could you tell me, then every month I'm going to school. Cracking. Films, mains, interview good about, because I can speak a lot and I have the experience. I've been speaking to medical doctors. I know the subject. I cracked it easy. Second attempt was chindi. First attempt point. So perseverance, don't give up. You write an essay. The evaluator, the faculty says it's not up to the mark. Don't lose heart. In one of the weekly tests, you not score well. Don't lose heart.
It's a part of your story. Like APJ Abdul Kalam rightly said, fail. He gave a very good acronym of fail. Failure, first attempt in learning. So they have to learn, they're perseverant, don't give up. Perseverance and atamo, vadala kodadu. తప్పిదాలు జరుగుతుంటాయి, మనము ఓడిపోతాము, కొంతసార్లు మనకు వెనుకబడతాము, తప్పు కాదు, అదొక భాగం అనుకోవాలి, నేర్చుకోవడం ఒక భాగం. థర్డ్ పి ఈస్ ప్రొఫెషనలిజం. బి ప్రొఫెషనల్ యాజ్ నర్హరి సార్ రైట్ సైడ్ అండ్ లత్పట్రాయ్ సార్ ఎవ్రీబడి సెడ్ బి ప్రొఫెషనల్. యూ వేకప్ ఎట్ 5 o'clock ఇన్ ద మార్నింగ్, యూ వేకప్ ఎట్ 5 o'clock ఇన్ ద మార్నింగ్. యూ థింక్ ఐ డోంట్ వాచ్ టీవీ ఫర్ నెక్స్ట్ 6 months, నెక్స్ట్ 1 year ఐ డోంట్ వాచ్ టీవీ, నో ప్రాబ్లమ్, డోంట్ వాచ్ టీవీ. Instead, watch National Geographic channel or History channel. There are a lot of Discovery channels. There are very good channels. You can spend time, you can gain knowledge as well. Instead of watching those news channels or for that matter, or the cinema soaps and all, they don't help you anyway. Be professional. Make a timetable, work on it. Be prepared for all the kind of things and you need to work on it. So that's where the success comes very easily. I mean, success comes, it doesn't come in a jiffy. If over a tickle, you don't get it success. Success anta sundarga radandi. Success cheyalante kashtapadali. Usain Bolt, oka second kanna munduga, andari kanna mundu parigetti rope reach avutaru 100 meters lo, world fastest man. Aa okka kshanamu mundu parigettadaniki vallaku 4 samvatsaralu padutundi. స్ప్రింటర్స్ అంటారు వెళ్ళి, ఒలింపిక్ స్ప్రింటర్స్ అని 100 meters ఫాస్టెస్ట్ హ్యూమన్ బీయింగ్. సో దే నీడ్ 4 years ఆఫ్ పర్సీవరెన్స్, 4 years ఆఫ్ ప్రాక్టీస్. సో యూపీఎస్సీ ఇస్ నాట్ డిఫికల్ట్, ఇట్స్ డిఫరెంట్, ఇట్స్ అ డిఫరెంట్ బాల్ గేమ్ ఆల్ టుగెదర్. ఆల్ ద థింగ్స్ హ్యావ్ టోల్డ్ యూ మెనీ థింగ్స్ అబౌట్ ఇట్. ఫ్రమ్ మై సైడ్ ఐ కెన్ గివ్ యూ సింపుల్ టిప్ ఆఫ్ ఇట్ దట్ హౌ కెన్ యూ, బికాస్ ఐ వాస్ సక్సెస్ఫుల్ ఐ థాట్ ప్రాబ్లీ ఐ కెన్ షేర్ ఇట్ విత్ యూ. అండ్ ఐ ఆమ్ అసోసియేట్ విత్ మిస్టర్ గోపాల్ జీ, Ram Gopal ji is a good friend of mine, though he's a younger boy, he's a good friend of mine, he keeps in touch with me. Should you have any kind of problem or you come across anything, you want your paper to be evaluated and all, just contact the Kalam IAS Academy, they send across the papers to me, then we'll evaluate. I'm also UPSC evaluator for the paper, so I'll tell you how to paper is evaluated, what are the methods to, what are the errors that you commit, I'll tell you all that in the due course of time. So thank you very much, sir. And Ram Gopal ji, thank you very much for the opportunity. And I'm honored today being among Lajpat Rai sir, he is a guru. And I met Mr. Venkateshwarlu once in a panel, in interview. And I could not speak to Mr. Narhari, but officer, civil servant and all like me, he's also a great man. I heard him speaking it, fine. And thank you very much for all of you and best, all the best wishes for you in your future endeavors. Take care of yourselves, young ones. Thank you. On to you, Mr. Ram Gopal. I'm done, sir. Thank you, sir. Thank you for giving this valuable message to our students. Sir, Lajpat Rai, sir. ఇంకా ఎవరైనా డౌట్స్ ఉంటే అడగండి అమ్మా. యూ కెన్ ఆస్క్ మీ. ఇంటర్ డిగ్రీ నుంచే చదివితే, ఇంతకుముందు అడిగారు, మనము ఇంటిగ్రేట్ చేస్తాము, ఐఏఎస్ సిలబస్ని ఇంటిగ్రేట్ చేస్తాము. ఇంటర్ నుంచే ఎలా చదవాలని అడిగారు. మనం సాధారణంగా ఏంటంటే, దేర్ ఆర్ కోర్ సబ్జెక్ట్స్, మీకు అందరికీ తెలుసు, సివిల్ సర్వీసెస్ ఎగ్జామినేషన్ 3 phases జరుగుతుంది. మొదటిది ప్రిలిమ్స్, అండ్ దట్ ఈస్ ద డిస్క్రిప్టివ్, దట్ ఈస్ ఆబ్జెక్టివ్ అండ్ హ్యావింగ్ నెగిటివ్ మార్క్స్, అండ్ ది మెయిన్స్. మెయిన్స్ మనకి 1750 marks ఆల్మోస్ట్ 7 papers ఉంటాయి. ఈచ్ పేపర్ క్యారీస్ 250 marks. దానికంతా కూడా డిస్క్రిప్టివ్ ఉంటుంది. ఇంతకుముందు నరహర్ సార్ చెప్పారు, క్లారిటీతో రాస్తే, ఎనలిటికల్గా రాస్తే అందరికన్నా ఎక్కువ మంచి మార్కులు వస్తాయి. అలాగే మూడోది పర్సనాలిటీ టెస్ట్ ఆర్ ఇంటర్వ్యూ, ఇవన్నీ కూడా 225 marks అది ఉంటుంది. అలా 2025 marks ఐఏఎస్ ఎగ్జామినేషన్ జరుగుతుంది. మీరు 1000 marks సాధించినా మీరు top 100 ఉంటారు. అట్లా మనకి ఎంత రావాలి, ఎన్ని మార్కులు రావాలనే విషయాల్లో చాలామంది అపోహలు ఉన్నాయి. మీరు అడగండి, డౌట్స్ ఉంటే చెప్తాను. అలాగే ఎస్ఏ రైటింగ్ ప్లేస్ కీ రోల్.
సో ఆ ఎంత కీ రోల్ అంటే మీ యొక్క శక్తి సామర్థ్యాలు అన్నీ కూడా మనకి 2 essays రాయాల్సి ఉంటుంది. ఒక్కొక్క ఎస్ఏకి 125 marks ఉంటాయి. ఆ 125 marks మీకు 100 marks వరకు వచ్చే అవకాశం ఉంటుంది. అట్లా 250లో హయ్యెస్ట్ స్కోరు ఏ పేపర్లోనే వస్తుంది అంటే మనకి పేపర్ 1 జనరల్ ఎస్ఏ అని ఉంటుంది అన్నమాట సివిల్ సర్వీస్ ఎగ్జామినేషన్లో. దాంట్లో మీకు చాలా ఇన్నోవేటివ్గా సొంతంగా రాయాలి. అందుకనే రైటింగ్ ప్రాక్టీస్ ప్రజెంటేషన్ స్కిల్స్ నేర్చుకోవాలి. జనరల్ ఎస్ఏ రాయాలంటే మీరు క్లియర్గా ఒక స్ట్రక్చర్ ఫ్రేమ్ చేసుకోవాలి. ముందే ఇష్యూస్ని ఐడెంటిఫై చేసుకొని మీ ఇంటర్ డిగ్రీలో వచ్చేటువంటి అంశాలు, సబ్జెక్ట్ మ్యాటర్, అలాగే కరెంట్ అఫైర్స్ ఇష్యూస్ని ఐడెంటిఫై చేసుకొని వాటికి స్ట్రక్చర్స్ డిజైన్ చేసుకొని ముందే పెట్టుకోవాలి. పెట్టుకొని అలా యాస్టీస్గా రాయకూడదు. మన స్ట్రక్చర్ ప్రకారం ఎగ్జామ్లో క్వశ్చన్ ఎట్లా వచ్చిందో చూసుకొని దాంట్లో ఉన్నటువంటి క్వశ్చన్లో ఉన్నటువంటి పార్ట్స్ని ఐడెంటిఫై చేసుకొని క్వశ్చన్లో ఎక్కడైతే ఫోకస్ ఉందో అన్నిటికీ మనము అనలిటికల్గా, లాజికల్గా, సీక్వెన్సింగ్ మేనర్లో రాసి మంచి ఇంట్రడక్షన్, మంచి కంక్లూజన్ కూడా ఇవ్వాలి. మీ ఒపీనియన్ కూడా చెప్పాలి. అట్లా ఒక పర్టికులర్ స్ట్రక్చర్ ఉంటుంది. స్ట్రక్చర్ చెప్తాం కానీ మీ ఏదైతే డిజైన్ చేసుకున్న స్ట్రక్చర్ ఉందో దాన్ని ఎగ్జామ్ హాల్లో ప్రశ్న చూసిన తర్వాత రీడిజైన్ చేసుకొని, రీమోడిఫై చేసుకొని, అడాప్ట్ చేసుకొని, అడ్జస్ట్ చేసుకొని రాస్తే హయ్యెస్ట్ మార్కులు మీకు 100 వస్తాయి అన్నమాట. సో దట్ ఈస్ అబౌట్ ఎస్ఏ. ఇంకా మీ సార్ చెప్పారు ఎన్సీఈఆర్టీ చదవాలి. సిబిఎస్ఈ బుక్సే ఇప్పటికీ కూడా ప్రామాణికం అన్నమాట. అందుకని వాటిని బేస్ చేసుకొని ముఖ్యంగా ఇంటర్ డిగ్రీ ఉన్నవాళ్ళు మేమేం చేస్తామంటే ఒరిజినల్ టెక్స్ట్ బుక్స్తోనే కాన్సెప్ట్ బేస్డ్గా ఇక్కడ ఏదైతే సివిల్ సర్వీస్ ఎగ్జామినేషన్లో సిలబస్ ఉందో ప్రిలిమ్స్, మెయిన్స్, వాటిని ఇంటిగ్రేట్ చేసి మనకి ఏ గ్రూప్స్ తీసుకోవాలని కూడా అడిగారు. దాంట్లో సర్వసాధారణంగా ఉపయోగపడే కోర్ సబ్జెక్ట్స్, దేర్ ఆర్ సోషల్ సైన్స్లో 5 main subjects ఉన్నాయంటే దాంట్లో 3 core subjects ఉంటాయి. ఒకటి పొలిటికల్ సైన్స్ ఆర్ పొలిటి పబ్లిక్ అడ్మినిస్ట్రేషన్, అండ్ ది సెకండ్ వన్ ఈజ్ ఇకానమీ, అండ్ థర్డ్ వన్ ఈజ్ హిస్టరీ. సో ఇట్లా హెచ్ఈపి అనే 3 subjects కోర్ సబ్జెక్ట్స్గా ఉంటాయి. మన ప్రిలిమ్స్కి అవి మెజారిటీ ఆఫ్ క్వశ్చన్స్ వస్తే, మెయిన్స్లో ఆల్మోస్ట్ పబ్లిక్ అడ్మినిస్ట్రేషన్, పొలిటికల్ సైన్స్, ఈ ఎకానమీ అండ్ ఇలాంటి క్వశ్చన్ ఎగ్జామ్ ఈ సబ్జెక్ట్స్కే 50% ఆఫ్ మార్క్స్ వస్తాయి అటు జనరల్ ఎస్సీలో కానీ వీటిలో కానీ. అందుకనే ఏ ఆప్షన్ సెలెక్ట్ చేసుకోవాలనే విషయంలో కూడా మీరందరూ గుర్తుపెట్టుకోవాల్సింది ఏంటంటే ఈ కోర్ సబ్జెక్ట్స్ ఏదైతే ఉన్నాయో వాటికి సంబంధించినటువంటి ఆప్షన్లు ఎంచుకుంటే మీకు ఈరోజు గ్రూప్ 1లో అన్ని జనరల్ స్టడీసే. మీరు ఆప్షన్ సెలక్షన్ జాగ్రత్తగా చేసుకొని పొలిటికల్ సైన్స్ ఆర్ పబ్లిక్ అడ్మినిస్ట్రేషన్ తీసుకొని మీరు రాస్తే కనుక మీరు ఈ మీ ఆప్షనల్ సబ్జెక్ట్ నుంచే మీకు ఒక 500 marks ఈ జనరల్ స్టడీస్ పేపర్ 2లోని అలాగే పేపర్ 5 ఎథిక్స్ ఇంటిగ్రిటీలో సార్ మీకు చెప్పారు వీటిలో కలిపి 700 marks వస్తాయి. మొత్తం 1200 marks అంటే 1750 marks మనము జనరల్ స్టడీస్ సిలబస్లో ఏదైతే ఎక్కువ ఏ ఆప్షన్లో అయితే ఎక్కువ సిలబస్ కవర్ అవుతుందో వాటిని పెట్టుకుంటే కనుక ఇట్ విల్ బీ ఎ స్మార్ట్ వే. మీరు మెయిన్ ఆప్షన్లో అది రాస్తారు, జనరల్ స్టడీస్లో కూడా అదే రాస్తారు. ఆ విధంగా 1200 marks అవుట్ ఆఫ్ 1750 marks మీకు ఈజీగా మంచి క్వాలిటీతో ఇంటర్ డిగ్రీ నుంచి చదువుకోవచ్చు. సో ఇంటర్ డిగ్రీ అయిపోయిన వాళ్ళు కూడా ఇదే పద్ధతిలో మంచి రైట్ వేలో పొలిటికల్ సైన్స్ ఆర్ పబ్లిక్ అడ్మినిస్ట్రేషన్. మీకు అందరికీ తెలుసు టీనా దాది, ఆమె 1st attemptలో 1st rank సాధించారు ఢిల్లీలో. ఆమె పొలిటికల్ సైన్స్ని ఆప్షనల్గా తీసుకొని సాధించారు. సో ఆ విధంగా మీరు ఈ విషయాలకు సంబంధించి మీరు రండి, మన క్యాంపస్కి విజిట్ చేయండి. ఎన్ని డౌట్స్ ఉన్నా క్లారిఫై చేస్తాం. నెక్స్ట్ సండే కూడా డీటెయిల్డ్ ప్రోగ్రామ్ హౌ టు ప్రిపేర్ అనే విషయం మీద నేను మీకు ఇస్తాను. అలాగే గ్రూప్ 1 ఈ సంవత్సరం గ్రూప్ 1 నోటిఫికేషన్ వస్తుంది. ఎవరైతే ఆస్పిరెంట్స్ ఉన్నారో డిగ్రీ పూర్తయ్యి, బీటెక్ పూర్తయ్యి, వాళ్ళకు మంచి అవకాశం ఏంటంటే మన చీఫ్ మినిస్టర్ గారు ఈ సంవత్సరం నుంచి రెగ్యులర్ క్యాలెండర్ ఇస్తున్నారు. అంటే లైక్ యూపీఎస్సీ. సో ఆ యూపీఎస్సీ మోడల్లో క్యాలెండర్ ఇస్తున్నారు కాబట్టి ఈ సంవత్సరం ప్రారంభమవుతుంది కాబట్టి గ్రూప్ 1ని ఆల్మోస్ట్ సివిల్స్ ఒకే సిలబస్ ఉంటుంది. జనరల్ స్టడీస్కి పెద్దగా డిఫరెన్స్ ఏమి ఉండదు. ఈవెన్ స్టేజెస్ ప్యాటర్న్ ఆఫ్ ఎగ్జామినేషన్ ఇస్ ఆల్సో మోర్ ఆర్ లెస్ సేమ్, ఎక్సెప్ట్ ఐఏఎస్ ఎగ్జామినేషన్లో ఒక ఆప్షన్ ఉంటుంది, దీనికి ఉండదు అంతే. సో ఈ సంవత్సరం గ్రూప్ 1 రాస్తూ
ఈ సంవత్సరం గ్రూప్ వన్ రాస్తూ మీరు చక్కగా నెక్స్ట్ 2022లో ఐఏఎస్ రాసే ఆ ప్రణాళిక తయారు చేసుకుంటే మీకు రిహార్సల్ అయిపోతుంది, ఇందులో కూడా సాధించే అవకాశం చాలా దగ్గరికి వస్తారు. లేదా డెఫినెట్గా మీరు కనుక ఇక్కడ మా దగ్గర కోచింగ్ జాయిన్ అయితే ఇప్పుడు గ్రూప్ వన్ వచ్చేలా చేస్తాము. అండ్ అట్ ద సేమ్ టైం రేపు ఐఏఎస్ ఎగ్జామినేషన్ ఇది అవ్వగానే అది రాస్తారు. సో విత్ ఇన్ వెరీ షార్ట్ పాసిబుల్ టైంలో మీరు హయ్యెస్ట్ పొజిషన్ వెళ్ళే అవకాశం ఉంటుంది. సో నౌ ఐ వుడ్ లైక్ అవర్ రెస్పాండ్ అదర్ గెస్ట్ ఆర్ దేర్ వెంకటేశ్వర్లు ఈజ్ ద సిటీఓ ఫ్రమ్ శ్రీకాకుళం. ఈజ్ ఆల్సో జాయిన్ విత్ అస్ అండ్ ఆల్సో లజపత్రయ్య సార్ ఉన్నారు. మీకు చూసారుగా మా గురువు గారు, నాకు ఆయనే గురువు గారు, మా నరహరి గారికి ఆయనే గురువు గారు, వారు కూడా ఉన్నారు. కాబట్టి ఇంకేమైనా డౌట్స్ ఉంటే అడగండి. అదర్వైజ్ నెక్స్ట్ సెషన్కి ముందే మీకు మాకు మీరు కనెక్ట్ అవ్వండి. మా రిజిస్ట్రేషన్ నెంబర్స్ ప్రకారం మీకు ప్రోగ్రామ్ డిజైన్ వివరంగా ప్రిలిమ్స్, మెయిన్స్ అండ్ ఇంటర్వ్యూ మూడు దశల్లో ఎలా చదవాలి, ఎలాంటి పుస్తకాలు కావాలి అనే రికమెండేషన్స్తో నెక్స్ట్ సండే ఇదే టైంకి 10 to 12 మధ్యలోనే మనకి డీటెయిల్గా ఎక్స్ప్లెయిన్ చేస్తాము. ఆ రోజు మళ్ళీ మన జయప్రకాష్ గారు జాయిన్ అవుతారు, అలాగే మన లజపత్రయ్య గారు, వెంకటేశ్వర్ సార్, అలాగే పవన్ కుమార్ సార్ ఇస్ దేర్. మేము ఇప్పుడు ప్రజెంట్ అబౌట్ ఐఎమ్ థ్యాంక్ఫుల్ టు మై గురువు గారు లజపత్రయ్య గారు, అలాగే సాధు నరసింహారెడ్డి గారు ఈజ్ అ సెక్రటరీ ఫైనాన్స్, ఈజ్ ఆల్సో గైడింగ్ స్టూడెంట్స్ అండ్ ఆయన ఒక బోర్డు, అలాగే లజపత్రయ్య గారు ఒక బోర్డుతో ఇప్పటికీ అబౌట్ 20 స్టూడెంట్స్కి రేపు పొద్దున ఆర్డీఓ డిఎస్పీ కాబోయే స్టూడెంట్స్కి ఇంటర్వ్యూలు కండక్ట్ చేశారు. సో వాళ్ళందరికీ కూడా వితిన్ షార్ట్ టైంలోనే మంచి సర్వీసులు కూడా వస్తాయి, ఎందుకంటే 1:2 ఇంటర్వ్యూలు సెలెక్ట్ అయ్యింది. సో ఆ విధంగా 20 మందికి ఇచ్చే ఇంకా జరుగుతూ ఉన్నాయి మన గ్రూప్ వన్ ఇంటర్వ్యూలు. సో అలాగే నెక్స్ట్ సండే మాత్రం మీ యంగ్ ఆస్పిరెంట్స్ కోసమే ఇవి పెడుతున్నాము. ఆల్రెడీ రాస్తున్న వాళ్ళకి మేము సెపరేట్గా వాళ్ళకి ఇంటర్వ్యూలు గైడ్ చేస్తున్నాము. సో నెక్స్ట్ యంగ్ ఆస్పిరెంట్స్ ఎవరున్నారో మీరు ఇంకా ఎన్ని సందేహాలు ఉన్నా అడగచ్చు, ఇంకా ఎవరైనా డౌట్ ఉంటే ఇప్పుడు అడగండి. అదర్వైజ్ మిగతా వెంకటేశ్వర్ సార్, ఐ వుడ్ లైక్ హిమ్ టు స్పీక్ నౌ. వెంకటేశ్వర్ సార్ విత్ ఇన్ 5 minutes విల్ క్లోజ్ ఇఫ్ నో బడీ ఆస్క్ ఎనీ క్వశ్చన్. సో ఇంకేమైనా సందేహాలు ఉంటే ఇప్పుడే అడగండి. ఒక వెంకటేశ్వర్ సార్ ఒక 2 నిమిషాలు మాట్లాడిన తర్వాత మీకు ఏమైనా డౌట్స్ ఉంటే విల్ క్లోజ్ దిస్ సెషన్ అండ్ విల్ హ్యావ్ ఐ విల్ షో సెండ్ యూ ఏ డీటెయిల్డ్ ప్రోగ్రామ్ ఫర్ ది నెక్స్ట్ సెషన్ సండే, నెక్స్ట్ సండే. సో వీఆర్ ప్రొవైడింగ్ హియర్ ఇంటిగ్రేటెడ్ ఇంటర్ డిగ్రీ ప్రోగ్రామ్ విత్ ఐఏఎస్ కోచింగ్. సో ఇక్కడ మీకు రాష్ట్రంలో ఎక్కడ కూడా ఐఏఎస్ డైరెక్ట్ కోచింగ్ ఇస్తున్న సంస్థ ఇంటర్ డిగ్రీ నడపట్లేదు. చాలామంది ఇంటర్ డిగ్రీ పెడుతున్నారు కానీ వాళ్ళకి కోచింగ్లో ఉన్నటువంటి ఎక్స్పర్టైజ్ అనుభవం లేదు. మనం వీఆర్ ఇప్పటివరకు 1369 విజేతలు తయారు చేసాం సివిల్స్ గ్రూప్స్ అండ్ ఎస్ఎస్సిలోని వాటిల్లోని. ఆ విధంగా ఏదైతే ఒరిజినల్ కోచింగ్ సంస్థగా మనం 2013లో స్టార్ట్ చేసామో దాంతో ఈ సంవత్సరమే మనకి శాంక్షన్ ది జూనియర్ డిగ్రీ కాలేజెస్ అండ్ ఆ కాలేజెస్లో ఇంటిగ్రేటెడ్ ప్రోగ్రామ్ నడిపిస్తాం. ఒరిజినల్ టెక్స్ట్ బుక్ బేస్డ్గానే ఇంటిగ్రేటెడ్ సిలబస్తో జరుగుతాయి అన్నమాట. సో ఇంకా ఎన్ని డౌట్స్ ఉన్నాయండి ఎవరికైనా? వెంకట్ గారు, గోపాల్ డౌట్స్ ఏమన్నా ఉంటే అడగమనండి. డౌట్స్ ఏమైనా ఉంటే మా ఈ గెస్ట్లు అందరూ కూడా ఇప్పుడు క్లారిఫై చేస్తారు. అదర్వైజ్ వీల్ జాయిన్ ఆన్ ది నెక్స్ట్ సండే సేమ్ టైం. అండ్ ఈసారి మీకు అందరికీ ప్లీజ్ మా రిజిస్టర్ చేసుకొని మీకు లింక్స్ ఇచ్చాం అందులోని. అలాగే ఇంటర్ డిగ్రీ ప్రోగ్రామ్కి మేము స్కాలర్షిప్ టెస్ట్ పెడుతున్నాం, అది రేపు ట్యూస్డే ఉంది మంగళవారం. మీకు అందులో లింక్ కూడా ప్రొవైడ్ చేశాను. అందులో రాస్తే కనుక అప్ టు 50% వీల్ గెట్ ఎ స్కాలర్షిప్ ఫ్రమ్ డిఫరెంట్ ఆర్గనైజేషన్స్, వీ కోఆర్డినేట్ విత్ దెమ్. అండ్ మీకు ఆ అవకాశం ఉంటుంది, ఎవరైతే ఎకనామికల్గా వీక్గా ఉన్నారో వాళ్ళకి హెల్ప్ చేయడానికి అటువంటిది, అలాగే మెరిట్ ఎవరికి ఉందో వాళ్ళకి హెల్ప్ చేయడానికి ఈ స్కాలర్షిప్ టెస్ట్ పెట్టాం. అది రేపు ట్యూస్డే ఉంది, మళ్ళీ నెక్స్ట్ ట్యూస్డే ఉంటుంది. సో ఈ విధంగా మనకి ఇంటర్ డిగ్రీ అడ్మిషన్స్ స్టార్ట్ అయింది, చాలా వరకు అయిపోయినాయి. కొన్ని సీట్లు ఉన్నాయి, అవి నెక్స్ట్ 21st నుంచి క్లాసెస్ స్టార్ట్ అవుతున్నాయి. జూన్ 21st నుంచి ఆన్లైన్లో స్టార్టింగ్ చేస్తాము. అండ్ దెన్ మనకి గవర్నమెంట్ ఆఫ్ ఇండియా అండ్ ఆంధ్రప్రదేశ్ ఎప్పుడైతే పర్మిషన్ ఇస్తుందో అప్పటి నుంచి రెగ్యులర్గా క్యాంపస్లో క్లాస్ ఉంటాయి. ఈలోగా నేను ఐ రిక్వెస్ట్ ఎవ్రీ వన్ ఆఫ్ యూ హూ జాయిన్ హియర్ ప్లీజ్ విజిట్ అవర్ క్యాంపస్ అండ్ సీ, ఎందుకంటే మేము మీరు చూస్తే ఇంకో 10-100 మంది చెప్తారు ఎంత అద్భుతంగా ఈ 5-floor AC క్యాంపస్ని రాజమండ్రి హార్ట్ ఆఫ్ ది సిటీలో నిర్మించాము.
సో ఇక్కడ మీరు గోదావరి రివర్ వ్యూతో ఈ క్యాంపస్ ఉంటుంది, ఒక అద్భుతమైన ఆహ్లాదకరంగా ఉంటుంది. సో ఎనీవన్ వాంట్ హ్యావింగ్ ఎనీ డౌట్ రిగార్డింగ్ ప్రిపరేషన్ ఫర్ గ్రూప్ వన్ ఆర్ ఐఏఎస్ ఆప్షనల్ బుక్స్, బుక్స్ లిస్ట్ కూడా మీకు నెక్స్ట్ సండే ఇస్తాను, ఏ సబ్జెక్ట్కి ఏ బుక్ చదవాలి డీటెయిల్గా. సారు మనకు జనరల్గా చెప్పారు, నేను డీటెయిల్గా మీకు ఇస్తాను, ఏ ఆప్షనల్ తీసుకోవాలి, ఏ గ్రూప్స్ ఇంటిగ్రేట్ చేసుకోవాలి, ఎలా చదవాలి, ఏమేమి ముఖ్య అంశాలు ఉంటాయి అవన్నీ కూడా. అందుకంటే ఈ వెబినార్స్ అనేవి ఎక్కువ టైం పెట్టము మనము, సాధారణంగా 1 అవర్ నుంచి పెట్టము. అందుకని రేపు నెక్స్ట్ సండే 10 to 11 ఆర్ 11:30 మీ డౌట్స్ మాత్రం క్లారిఫై చేయడానికి ఇంపార్టెన్స్ ఇస్తాం. ఎవరైనా ఉంటే ఇప్పుడు కూడా అడగండి. సో జయప్రకాష్ గారు ఫ్రమ్ హైదరాబాద్ ఈజ్ నౌ దేర్ విత్ అస్, అండ్ లజపత్ రాయ్ సార్ ఉన్నారు, అలాగే వెంకటేశ్వర్ సార్ ఉన్నారు సిటీఓ, అండ్ నెక్స్ట్ సెషన్లో సార్ నరసింహారెడ్డి గారు కూడా జాయిన్ అవుతారు, అలాగే గ్రూప్ వన్ స్టేట్ టాప్ ఫస్ట్ ర్యాంకర్ ఆకుల రమణ గారు కూడా మన మన ఇంటర్వ్యూ ప్రోగ్రాంలో అవేర్నెస్ ప్రోగ్రాంలో మనకి జాయిన్ అయ్యారు. ఆయన వీడియోలు కూడా మన కలాం ఐఏఎస్ అనే యూట్యూబ్ వీడియో, మనకు వీడియోలు చాలా ఉన్నాయి చూడండి, అబౌట్ 100 వీడియోస్ ఆర్ దేర్, మీకు ఎన్ని డౌట్స్ ఉన్నా అందులో చాలా వరకు ఆన్సర్ చేస్తాయి. మీరు అడిగారు ఇందాక గ్రూప్ వన్ ఎస్ఏ ఎట్లా రాయాలి, దానికి సంబంధించి కూడా నేను డీటెయిల్ వీడియో ఉంది అందులో, మీకు ప్లేలిస్ట్ చూడండి చాలా వీడియోస్ దొరుకుతాయి మీ గ్రూప్ వన్. అమ్మ చెప్పమ్మా. సార్ ఐఐటి గురించి మీరు ఉండదా సార్ మీ దగ్గర? యా యా, అది సెపరేట్ ఇంకమ్మా, ఐఐటి నిటి చూస్తున్నారు డీటెయిల్ గా ఎక్స్ప్లెయిన్ చేస్తాం, అది కూడా స్టార్ట్ అవుతుందమ్మా. ఎస్ అమ్మా, అది ఎప్పటి నుండి స్టార్ట్ అవుతుంది సార్? సేమ్ 21st అమ్మా, నిన్న కూడా అడ్మిషన్స్ జరుగుతున్నాయి. సో మీరు క్యాంపస్ రండి. మీరు ఏ ఊరమ్మా, ఎక్కడి నుంచి అమ్మా? రాజమండ్రి సార్. రండమ్మా ఒకసారి క్యాంపస్ రండి, రైల్వే స్టేషన్ దగ్గర ఉంది. సో దట్ యుల్ గెట్ ముందు వీ చూసిన తర్వాత క్యాంపస్ ని దెన్ యుల్ డిసైడ్. ఓకే, ఇంకెనీ బడి వాంట్ టు ఆస్క్ అండి? ఎస్ సార్. అడగండి సార్. యూపీఎస్సీది గ్రూప్ వన్ సిలబస్ ఎంతవరకు సేమ్ ఉంటుంది సార్? జనరల్ స్టడీస్ అంతా సేమ్ ఉంటుంది అని అంటే, ఎక్సెప్ట్ ఆప్షనల్కి 2 పేపర్లు ఉంటాయి 500 మార్కులకి సివిల్ సర్వీస్లో, అవి మినహాయించి అంటే 1200-1750 మార్క్స్ రిటర్న్ ఎగ్జామ్ ఉంటుంది మెయిన్స్, దాంట్లో 1250 మార్క్స్కి కామన్ అమ్మ. 1750 మార్క్స్లో ఎక్సెప్ట్ 1250 మార్క్స్ సేమ్ కామన్ ఉంటుంది. ఈవెన్ మీరు కనుక పొలిటికల్ సైన్స్ పబ్లిక్ అడ్మిషన్ తీసుకుంటే అన్నీ కామన్ అయిపోతాయి, ఇవి ఇవి కూడా సేమ్ అయిపోతాయి సిలబస్ వరకు. నేను 2013లోనే చెప్పాను పొలిటికల్ సైన్స్ ఆర్ పబ్లిక్ అడ్మినిస్ట్రేషన్ ద బెస్ట్ ఆప్షన్ ఫర్ ఐఏఎస్, ఎందుకంటే కారణం ఇదే అనమాట, ఏదైతే ఆప్షనల్ సిలబస్ ఉందో అది జనరల్ స్టడీ సిలబస్లో కూడా ఉన్నాయి. సో వన్ పర్సన్ షల్ బి వుడ్ బి వైజ్ ఇఫ్ యూ సెలెక్ట్ ద సేమ్ సిలబస్. సో అందుకని మీరు అది చాలా గైడెన్స్ కావాలి, అలాగే ముఖ్యంగా మీరు ఎంత చదివినా ఎంత కష్టపడినా చాలామందికి రాదు సివిల్ సర్వీస్. ఎందుకు రాదంటే వాళ్ళ ప్రజెంటేషన్ స్కిల్స్ ఇంప్రూవ్ చేసుకోవాలి. ఇక్కడ మనకు ఎవ్రీ డే రైటింగ్ ప్రాక్టీస్ ఉంటుంది, రైటింగ్ ప్రాక్టీస్ చేయిస్తారు, ఎవ్రీ డే టెస్టులు జరుగుతాయి, ఈవెన్ ఇన్స్టెంట్ టెస్టులు అనమాట. ఇన్స్టెంట్ అంటే వీక్లీ ఓటీ కాకుండా ఎవ్రీ డే మీకు క్లాస్ అయిన దాని మీద క్వశ్చన్స్ ఆన్సర్స్ ఈవినింగ్ టెస్ట్ చేస్తాం అన్నమాట, అలాగే దానికి డీటెయిల్ టెస్ట్ మాత్రం వీకెండ్ ఉంటుంది. అట్లా డైలీ బేసిక్ క్వశ్చన్స్ ఏదైతే క్లాస్లో విన్నారో అవి కూడా టెస్ట్ రాయొచ్చు. సో ఇంకెన్ని డౌట్స్ అండి? సార్ మా గురువుగారు లజపత్ రాయ్ గారు కూడా ఉన్నారు, వారు కూడా మాట్లాడతారు. ఇంకెవరికైనా సందేహాలు ఉంటే క్వశ్చన్లు అడిగితే ఈజీ అవుతుంది, త్వరగా అవుతుంది సందేహాలు తీర్చుకోవడానికి. క్లాస్ రూపంలో అయితే మీకు నెక్స్ట్ సండే 10 to 12 ఈ క్లాస్ రూపంలో ఉంటుంది. చెప్పండి మీ సిలబస్ ఏంటి సార్? ఐసిఎస్ఈ స్టేటా సిబిఎస్ఈ? మనం ఇక్కడ మీ ఎప్పుడైతే మనం సబ్జెక్ట్ తీసుకున్నామో అన్ని సిలబస్ ఒకటే అవుతుందమ్మా, బట్ మనం ఫాలో అవుతున్న బుక్స్ మాత్రం సిబిఎస్ఈ అమ్మా. ఇంటిగ్రేషన్ మనంతా స్టేట్ సిబిఎస్ఈ అండ్ ఐఏఎస్, పర్టికులర్గా ఐఏఎస్, ఐఏఎస్ సిలబస్లో ఉన్నాయి అన్నీ కవర్ అయిపోతాయి. సో అది దాని స్టాండర్డ్ అంటే మీరు ఒక్క సిబిఎస్ఈ తీసుకోండి, సిబిఎస్ఈ ఇస్ ఏ ఫౌండేషనల్ కోర్స్ అమ్మ, కానీ ఐఏఎస్కి ఇంకా ఉంటుంది, పీజీ ప్లస్ పీజీ స్టాండర్డ్లో ఉంటాయి మీకు. మీరు ఇంటర్ డిగ్రీ వాళ్ళు కాబట్టి మీ ఫౌండేషన్కి కాన్సెప్ట్ అర్థం చేసుకొని ముందుకు సాగడానికి అందరూ సిబిఎస్ఈ సజెస్ట్ చేస్తారు కదా, సిబిఎస్ఈ బుక్స్ నుంచి ఏ టు జెడ్ రాదమ్మా ఐఏఎస్ ఎగ్జామినేషన్లో, సిబిఎస్ఈ ఇస్ ఏ ఫర్ ఫౌండేషన్ తల్లి. సో ఆ విధంగా మనకి మనకి పోస్ట్ పీజీ పీజీ స్టాండర్డ్స్ ఉంటుందమ్మా. వాడు అడగడం హానర్స్ డిగ్రీ అంటారు, హానర్స్ డిగ్రీ అంటే 4 ఇయర్స్ డిగ్రీ అని, మనకి న్యూ ఎడ్యుకేషన్ పాలసీలో ఇప్పుడు 4 ఇయర్స్ డిగ్రీ ఇవ్వబోతున్నారు. సో అట్లాగా ఆనర్స్ డిగ్రీ అని మనకి నోటిఫికేషన్ ఇస్తాడు ఐఏఎస్ నోటిఫికేషన్లో, కానీ యాక్చువల్గా పీజీ స్టాండర్డ్స్ ఉంటాయమ్మా, పర్టికులర్గా ఆప్షన్లకు కానీ
కొన్ని కరెంట్ ఇష్యూస్ కానీ వాళ్ళ యొక్క బ్యాక్గ్రౌండ్స్ కానీ పీజీ స్టాండ్స్ మనం ముందు వీఆర్ బిగినింగ్లో ఉన్నాం కాబట్టి ఫౌండేషన్ కోర్సులో ఇంటర్లో ఇక్కడ సిబిఎస్ఈ బుక్స్ ఏ టు జెడ్ ఇక్కడ జరుగుతాయి అన్నమాట క్లాసెస్ ఒరిజినల్ టెక్స్ట్ బుక్స్ బేస్డ్గానే జరుగుతాయి సో మన సార్ జయప్రకాష్ గారు ఫ్రమ్ మహారాష్ట్ర ఈజ్ ఆల్సో టీచింగ్ నౌ ఇన్ ఢిల్లీ సో ఇట్లా మనకి ఢిల్లీ నుంచి బెంగళూరు నుంచి చెన్నై నుంచి చాలా డిస్టెంట్ ప్లేసెస్ నుంచి మన ఫ్యాకల్టీస్ వస్తారు ఈ ఐఏఎస్ ఎక్స్పర్ట్ ఫ్యాకల్టీస్ డీల్ చేస్తారు అన్నమాట సో అందుకని సిబిఎస్ఈ ఈజ్ ఏ ఫౌండేషనల్ అదే బేస్గా ఫాలో అవుతాం అన్నమాట సిలబస్నే ఫాలో అవుతాం సార్ ఇంతకుముందు అన్న ఏ బుక్ చదవాలనే దానికన్నా సిలబస్ ముందు తీసుకోండి నరహరి సార్ గుర్తుందా మీకు అందరికీ దట్ ఈస్ ఎ రోడ్ పార్ట్ అమ్మ ఎవరు ఏ బుక్ చదివినా మనం దానికి సింక్ అవ్వాలి బుక్కి ఐ సిలబస్ సింక్ అవ్వదు ఇది ట్రై అర్థమవుతుంది కానీ నేను చెప్పేది మనం ఐఏ సిలబస్ని గ్రూప్ వన్ సిలబస్ని ఇంటిగ్రేటెడ్గా మనము ఇంటర్ డిగ్రీకి యాడ్ చేస్తున్నాం అందులో కూడా కామన్ ఉంటాయి ఎందుకని వీఆర్ సెలెక్టింగ్ ఓన్లీ ఫ్యూ గ్రూప్స్ అన్నమాట ఏదైతే ఎక్కువ మ్యాచ్ అవుతుందో ఐఏఎస్కి అవి మాత్రమే మనం పెట్టుకుంటున్నాం అందుచేత మనకి ప్రామాణికం ఏది మనం దేన్ని ఫాలో అవ్వాలన్నప్పుడు నరహరి గారు చెప్పినట్టు ఐఏఎస్ సిలబస్ని గ్రూప్ వన్ సిలబస్ మెయిన్ సిలబస్ని రెండిట్లు మెయిన్ సిలబస్సే ఆ రెండింటిని దగ్గర పెట్టుకొని మనకి ఇంటర్మీడియట్లో ప్లస్ టూలో ఆ డిగ్రీలో ఏం సిలబస్ ఉందన్నది ముందే చూసుకుంటే మనకి చాలా కన్ఫ్యూజ్ వస్తుంది ఇంటర్లో అరే నేను ఇంటర్లో ఐఏ సిలబస్ని అంటే 4-5 ఇయర్స్ బ్యాక్ తర్వాత నేను రాయవలసిన ఎగ్జామ్కి ఈరోజే నేను చదువుతున్నాను ఈరోజే నేను రాస్తున్నాను అనే ఒక కాన్ఫిడెన్స్ అలాగే మనకి ప్రోగ్రెస్ అవుతూ ఉంటాయి క్లాసెస్ ఎగ్జామ్ జరుగుతూ ఉంటాయి యు విల్ గెట్ లాట్ ఆఫ్ కాన్ఫిడెన్స్ అనమాట ఫస్ట్ అటెంప్ట్లో వస్తుంది వెన్ హూ ఎవర్ జాయిన్స్ విత్ ఫోర్ సైట్ ఇంటర్ డిగ్రీలో ఇప్పుడే జాయిన్ అయితే మీకు డెఫినెట్గా ఫస్ట్ అటెంప్ట్లో క్లియర్ చేస్తారు ఇక్కడ డిగ్రీ ఫోర్త్ ఇయర్ కూడా మేము డైరెక్ట్ కోచింగ్ ఇచ్చేస్తాం డిగ్రీ థర్డ్ ఇయర్లోనే ఆ సంవత్సరం ఐఏఎస్ రాస్తున్న వాళ్ళతో పాటు కూర్చోబెడతాం ఇక్కడ ఇంటర్ డిగ్రీ చదివే వాళ్ళకి అలాగే ఇంటర్మీడియట్ ఎవరికైతే పూర్తవుతుందో వాళ్ళందరికీ డిగ్రీ ఫస్ట్ ఇయర్లోనే యాక్చువల్ ఎగ్జామ్ ఒరిజినల్ ఎగ్జామ్ రాయిస్తాం దానివల్ల దే విల్ గెట్ ఏ ఫస్ట్ హ్యాండ్ ఎక్స్పీరియన్స్ అండ్ నాలెడ్జ్ అండ్ హౌ టు ఫేస్ ఏ కాంపిటేటివ్ ఎగ్జామినేషన్ కాంపిటేటివ్ ఎగ్జామినేషన్ ఈజ్ ఆల్వేస్ రిలేటివ్ ఇట్స్ నాట్ అన్లైక్ అకడమిక్ ఎగ్జామినేషన్స్ అలా ఫస్ట్ క్లాస్ సెకండ్ క్లాస్ అట్లా ఏమి ఉండదు ఆ గివెన్ పేపర్లో కంపారిటివ్గా అందరూ రాసేవాళ్ళు కన్నా మనం బెస్ట్గా ఎట్లా పెర్ఫామ్ చేయాలన్నది కీలకం అవుతుంది సో ఎనీబడి వాంట్ టు ఆస్క్ ఎనీథింగ్ అంటే అదర్వైజ్ నెక్స్ట్ సండే ఇదే టైంకి డీటెయిల్ ప్రోగ్రామ్ మీరు నాకు రిజిస్టర్ అవ్వండి మీకు ఇచ్చిన లింక్లో మీ అందరికీ ముందే పంపిస్తాను 2 డేస్ ముందు యూ కెన్ డెవలప్ యువర్ ఓన్ డౌట్స్ అండ్ ఆస్క్ క్వశ్చన్స్ అన్నమాట సో రెండు ఇంటిగ్రేట్ చేసి ఆ ప్రజెంటేషన్ మీకు ఇస్తాను పవర్ పాయింట్ ప్రజెంటేషన్ ఆ ప్రజెంటేషన్ ప్రకారం ఇలాగే డౌట్ సెషన్ హాఫ్ అన్ అవర్ క్వశ్చన్ ఆన్సర్ డౌట్ సెషన్ క్లియరింగ్ సెషన్ ఉంటుంది ఈలోగా రాజమండ్రిలో ఉండేవాళ్ళు అయితే ప్లీజ్ విజిట్ అవర్ క్యాంపస్ అండ్ నన్ను పర్సనల్గా మీట్ అవ్వండి అలాగే మన ఎక్స్పర్ట్ ఫ్యాకల్టీ ఇక్కడ ఉంటారు ఎప్పుడూ వాళ్ళతో మాట్లాడవచ్చు క్యాంపస్ చూడవచ్చు ఇంకా డౌట్స్ క్లారిఫై చేసుకోవచ్చు ఎనీథింగ్ నాన్న ఎనీబడి వాంట్ టు నో మోర్ సార్ గుడ్ మార్నింగ్ సార్ టు ఆల్ ద ప్యానల్ మెంబర్స్ దిస్ ఇస్ సౌజన్య సార్ యాక్చువల్లీ ఐ హ్యావ్ ఎ డౌట్ న్యూస్ పేపర్ ప్లేస్ ఎ వెరీ వైటల్ రోల్ So yeah. how to read newspaper and what is the strategy of the newspaper and also the notes making of the newspaper, sir. Yes, and the other question is, actually, I'm from BTech background, from EEE department. So taking electrical and electronic as an optional is better or taking an sociology as an optional is better, sir? Yeah. Amma, meeru BTech background ni chanar kabatti. మనకి ఇప్పటి నుంచి అదే డిస్కస్ చేస్తున్నాం మనకి మీరు ఆప్షన్ సైన్స్ ఆప్షన్ తీసుకుంటే కనుక ఈ జనరల్ స్టడీస్ అంటే అవుట్ ఆఫ్ 17 రిటర్న్ ఎగ్జామ్లో మెయిన్స్ ఎగ్జామ్లో 1750 మార్కులకి 1250 మార్కులు జనరల్ స్టడీస్ ఉన్నాయి అందులో సైన్స్కి చాలా తక్కువ రోల్ ఉంది అసలు పాత్రే లేదు మ్యాథ్స్కి సైన్స్కి చాలా ఎక్సెప్ట్ ప్రిలిమ్స్లో సీసెట్ తప్పితే మ్యాథ్స్ మనకు కనబడదు అక్కడ అందువల్ల సైన్స్కి కూడా అసలు ఒక 50 మార్కులు మించి అది కూడా సైన్స్ అండ్ టెక్నాలజీస్ అప్లైడ్ ఆస్పెక్ట్స్లో తప్ప ఎక్కడ ఉండదు అందువల్ల నువ్వు ఒకవేళ వేరే ఆప్షన్ కనుక ఏదైతే జనరల్ స్టడీస్కి ఈ 1750 మార్కులకి ఉన్న సిలబస్లో మ్యాచ్ కాదు అది తీసుకుంటే కనుక డబుల్ బర్డెన్ అవుతుంది నీకు అందువల్ల బీటెక్లో ఉన్న తీసుకోవాలని చూడు అదే చెప్పారు కదా మన నరహరి గారు కూడా బీటెక్ నుంచి వచ్చారు సారు మన లజపతి రాయ్ గారి దగ్గరికి వెళ్ళినప్పుడు ఆయన ఆ రోజు ఆయన ఇచ్చిన గైడెన్స్ ఈరోజు కూడా గుర్తు చేసుకున్నారు చూడండి లజపతి రాయ్ గారు చెప్పినప్పుడు నా అలా కాదు నరహరి నువ్వు సైన్స్ ఎందుకు తీసుకోవాలనుకుంటున్నావు నో యూ థింక్ ఆఫ్ జాగ్రఫీ లైక్ దట్ ఇచ్చే సలహాకి ఆయన ఫస్ట్ అటెంప్ట్లో ఐఏఎస్ వచ్చింది మనకి లైవ్ ఎగ్జాంపుల్స్ ఉన్నాయి
సార్ హనుమంత్ లజపతి రాయ్ సార్ ఉన్నారు సార్. సో ఆ విధంగా ఏంటంటే వన్ షల్ నాట్ వైజ్గా ఆలోచించాలమ్మా ఆప్షన్ సెలక్షన్ చేసుకున్నప్పుడు. సార్ తమరు గురించి చాలాసార్లు చెప్పారు సార్, మీరు ఆ రోజు ఇచ్చిన గైడెన్స్ వల్ల ఆయన ఫస్ట్ అటెంప్ట్లోనే ఐఏఎస్ వచ్చింది సార్. మీ వాయిస్ వినబట్టలేదు సార్ తమది, మీ వాయిస్ వినబట్టలేదు సార్. ఓకేనా? యాస్ ఇప్పుడు వినబడుతుంది సార్. ఇక్కడ నౌ ద వాట్సాప్ నేమ్ సౌజన్య. సౌజన్య యాస్ సార్. యా యా యా. సో మీ డౌట్ ఏంటంటే ఇక్కడ వన్ థింగ్, సివిల్ సర్వీసెస్లో మనం సక్సెస్ అవ్వాలి అంటే ఆప్షనల్ సెలక్షన్ ఈజ్ వెరీ వెరీ ఇంపార్టెంట్. అంటే మీరు బీటెక్ బ్యాక్గ్రౌండ్ అయి ఉండొచ్చు, బట్ మనకు సివిల్స్లో ఎక్కువగా ఏ సబ్జెక్ట్స్ ఉన్నాయి అంటే ఆప్షన్స్ అన్నీ ఉన్నాయి. సివిల్స్లో మీకు అన్ని సబ్జెక్ట్స్ ఆప్షనల్ పేపర్స్లో ఉన్నాయి, ఒక ఆప్షన్ మీరు తీసుకోవాలి. కానీ ఇప్పుడు ప్రాబ్లం ఏంటంటే మీకు జనరల్ స్టడీస్ పార్ట్, ఇప్పుడు రామ్ గోపాల్ గారు చెప్పారు, సో మీకు 70-80% మార్క్స్ స్కోరింగ్ ఏరియాస్ అన్ని కూడా మీకు ఆర్ట్స్లో ఉన్నాయి, జనరల్ స్టడీస్లో ఉన్నాయి. అండ్ మోస్ట్లీ ఇవన్నీ కూడా జాగ్రఫీ, ఎకనామిక్స్, పొలిటికల్ సైన్స్, పబ్లిక్ అడ్మినిస్ట్రేషను, తర్వాత టు సమ్ ఎక్స్టెంట్ సొసైటీ అండ్ సోషల్ యాప్టిట్యూడ్ అండ్ సోషియాలజీ రిలేటెడ్ ఏరియాస్, కొంతవరకు ఆంథ్రపాలజీ, దట్ ఈస్ అగైన్ బ్లెండెడ్ విత్ జాగ్రఫీ ఆల్సో, జాగ్రఫీ. సో మీకు ఇఫ్ యు ఆర్ ప్రిపేరింగ్ ఫర్, ఇఫ్ యూ వాంట్ టు క్రాక్ సివిల్ సర్వీసెస్, యూ మస్ట్ హ్యావ్ నాలెడ్జ్ ఇన్ ఇన్ ద ఫాలోయింగ్ ఏరియాస్. నెంబర్ వన్ ఈజ్ జనరల్ జాగ్రఫీ, జనరల్ ఎకనామిక్స్, జనరల్ పొలిటికల్ సైన్స్ అండ్ పబ్లిక్ అడ్మినిస్ట్రేషన్, అండ్ ఆల్సో ఇన్ఫర్మేషన్ రిలేటింగ్ టు కాన్స్టిట్యూషన్ లా ఆల్సో, అండ్ ఆల్సో సొసైటీ అండ్ పబ్లిక్ గుడ్ గవర్నెన్స్ ఇష్యూస్, అండ్ ఆల్సో కరెంట్ అఫైర్స్ రిగార్డింగ్ నేషనల్ అఫైర్స్, ఇంటర్నేషనల్ అఫైర్స్, అండ్ ఇన్ ఆల్ దీస్ ఏరియాస్ యు నో యూఆర్ సపోజ్ టు బి వెల్ వర్స్డ్, అండ్ యువర్ నాలెడ్జ్ ఇన్ దిస్ థింగ్ యు నో దట్ ఈస్ ఇన్ బీటెక్ సబ్జెక్ట్స్, ఇట్ యూ మే బి ఎలక్ట్రానిక్స్ ఆర్ ఎలక్ట్రికల్స్ ఆర్ మెకానికల్ ఇంజనీరింగ్, బట్ there is little scope for scoring more marks if you choose these papers as your optional subjects in the civils mains examination. However, if you are aiming for Indian Engineering Service, for example, Indian Engineering Service, that is there, IES, there these options are very useful for you if you want to go in that particular stream of services. But as far as the civils prelims examination or mains examination, you know, they are mostly general subjects, that is your general knowledge and a general understanding about what is happening in India, elsewhere in the world, and the common problems that humanity, the mankind is facing, and all such issues, every issue that concerns the human life. So such subjects are there in 80% 70% only, alanti subjects matra mana civils syllabus lo unnai. కాబట్టి ఇప్పుడు కలాం ఇన్స్టిట్యూట్ లో రామ్ గోపాల్ గారి తాలూకా ప్రయత్నం ఏంటంటే అలాంటి కాంబినేషన్ ఉన్నటువంటి సబ్జెక్ట్స్, అంటే ఇంటర్మీడియట్ దగ్గర నుంచి కూడా, ఇంటర్ లో కూడా జాగ్రఫీ, ఎకనామిక్స్, కామర్స్ కానీ, జాగ్రఫీ, ఎకనామిక్స్, పొలిటికల్ సైన్స్ కానీ, లేదా మ్యాథ్స్, మ్యాథ్స్ కూడా కొంతవరకు మీకు హెల్ప్, అంటే మ్యాథ్స్ సబ్జెక్ట్, మ్యాథ్స్తో సివిల్స్ తీసుకున్న వాళ్ళు కూడా ఉన్నారు కొంతమంది, కానీ మ్యాథ్స్తో సివిల్స్ తీసుకున్న వాళ్ళు ఎక్కువ మంది సక్సెస్ అవ్వలేదు. వాళ్ళు మళ్ళా హిస్టరీ కానీ, లేదా ఆంథ్రోపాలజీ కానీ, జాగ్రఫీ కానీ, పొలిటికల్ సైన్స్ కానీ, పబ్లిక్ అడ్మినిస్ట్రేషన్ కానీ ఇందులోకి వచ్చేసారు. ఒకటి రెండు అటెంప్ట్స్ మ్యాథ్స్, లాతో, అంటే కొన్ని సబ్జెక్ట్స్ ఉన్నాయి, ఇంజనీరింగ్ ఇవన్నీ కూడా, వాటితో చేసిన తర్వాత అందులో 2 అటెంప్ట్స్లో ఫెయిల్ అయిన తర్వాత మళ్ళీ వెనక్కి వచ్చి మళ్ళీ ఈ సబ్జెక్ట్స్ తీసుకొని ఇందులో ప్రిపేర్ అయ్యి సక్సెస్ అయ్యారు. అందుకనే డిగ్రీ ఫస్ట్ ఇయర్లో ఎవరైతే పర్టికులర్గా ఈ కాంబినేషన్ సబ్జెక్ట్స్ తీసుకుంటే చాలా మంచిది. సో ఎనీ డిగ్రీ విత్ జాగ్రఫీ, ఎకనామిక్స్ అండ్ జాగ్రఫీ, పొలిటికల్ సైన్స్ ఆర్ పబ్లిక్ అడ్మినిస్ట్రేషన్, ఈ సబ్జెక్ట్స్ ఉండాలి అందులో. తర్వాత మీరు 10th క్లాస్ వరకు కూడా మీరు ఇవన్నీ చదివి ఉంటారు, జనరల్ మ్యాథ్స్, జనరల్ ఇంగ్లీషు, జనరల్ ఇంగ్లీష్ కూడా ఉంటుంది కదా, జనరల్ ఇంగ్లీషు, తర్వాత మీకు జనరల్ జాగ్రఫీ ఉంటుంది, తర్వాత సివిక్స్ చదివి ఉంటారు, పౌర శాస్త్రం చదివి ఉంటారు, తర్వాత
ఆల్ దీస్ సబ్జెక్ట్స్ ఏదైతే జనరల్ నాలెడ్జ్ లో మనకి ఏవైతే ఉంటాయో ప్రిలిమినరీ ఎగ్జామినేషన్ లో చాలా వరకు ఆ సబ్జెక్ట్స్ అన్ని కూడా జనరల్ సబ్జెక్ట్స్ గా మనం 10th వరకు చదివి ఉంటాం. అందుకని ఇందాక నరహరి గారు చెప్పారు ఎన్సీఆర్టి బుక్స్ 6th to 10th క్లాస్ వరకు ఉన్నటువంటి 10th వరకు ఉన్నటువంటి సిబిఎస్ఈ బుక్స్ కానీ ఎన్సీఆర్టీ కానీ ఇవి ఆర్ మన స్టేట్ గవర్నమెంట్ సిలబస్ ప్రకారం మీరు చదివిన బుక్స్ కూడా ప్రిజర్వ్ చేసుకోవాలి. అంటే 10th క్లాస్ వరకు మనం చదివిన బుక్స్ వాట్ ఎవర్ నాలెడ్జ్ వాట్ ఎవర్ బుక్స్ వాట్ ఎవర్ మెటీరియల్ యూ హ్యావ్ ఆల్రెడీ అక్వైర్డ్ ఆర్ అక్యుములేటెడ్ వాటన్నిటినీ కూడా జాగ్రత్తగా మనం భద్రపరచుకోవాలి. అండ్ యూ కెన్ యాడ్ లిటిల్ మోర్ ఇన్ఫర్మేషన్ లైక్ ఎన్సీఆర్టీ లాంటివి కూడా యాడ్ చేసుకుంటూ మనం ఫండమెంటల్స్ లో వీ షుడ్ బి వెరీ వెరీ థరో. సో కాబట్టి జనరల్ ఇప్పుడు మీరు అడిగిన ప్రశ్న ఏంటంటే పేపర్ రీడింగ్ ఎలా చేయాలి అని అడిగారు. మీకు పేపర్లో కనబడేవన్నీ కూడా ఇందులోనే ఉంటాయి. ఫర్ ఎగ్జాంపుల్ మీరు ఒక పేపర్ ఇవాళ తీసుకున్నారు అనుకోండి, ఆ పేపర్లో మీకు ఏ అంశాలు ఉంటాయి? ఈ రోజు గత 2-3 నెలలుగా మనం చూస్తూ ఉంటాయి కరోనాకు సంబంధించినటువంటి ఇష్యూస్ ఎక్కువగా మనకి పేపర్లో ఎక్కువగా కనబడుతున్నాయి. మీకు పేపర్లో ప్రతి పేజీలో కూడా ప్రతి పేజీ ఒక్కొక్క దానికి ఇంపార్టెన్స్ ఉంటుంది. ఫస్ట్ మెయిన్ పేజీ కానీ ఫస్ట్ పేజీ కానీ మీరు తీసుకుంటే అందులో నేషనల్ న్యూస్ ఇంటర్నేషనల్ న్యూస్ టాప్ న్యూస్ ఏదైతే నేషనల్ న్యూస్ ఉంటుందో అలాగే టాప్ స్టేట్ న్యూస్ కూడా ఏదైతే ఉంటుందో అది ఫస్ట్ పేజీలో ఇస్తాడు. సెకండ్ అండ్ థర్డ్ పేజెస్ లో మీకు రీజనల్ న్యూస్ ఉంటుంది, అంటే మన ఆంధ్రప్రదేశ్ స్టేట్ కి సంబంధించిన న్యూస్ ఎక్కువగా సెకండ్ అండ్ థర్డ్ పేజీలో ఉంటుంది. ఇక ఫోర్త్ పేజీకి వెళ్ళేసరికి మన పక్క నైబరింగ్ స్టేట్స్ లో కర్ణాటకలో ఏం జరుగుతుంది, ఒరిస్సాలో ఏం జరుగుతుంది, లేదా మహారాష్ట్రలో ఏం జరుగుతుంది, రీజన్ అంటే నైబరింగ్ స్టేట్స్ లో ఉన్నటువంటి ఆ న్యూస్ ఇస్తాడు అనమాట. ఇక సెంటర్ పేజీకి మీరు వెళ్ళేసరికి మీకు పెద్ద ఆర్టికల్స్ ఉంటాయి, ఎడిటోరియల్ పేజ్ అంటాం. ఆ ఎడిటోరియల్ పేజీలో మీకు లెఫ్ట్ సైడ్ కంప్లీట్ గా వెర్టికల్ గా టాప్ టు బాటమ్ ఒక పెద్ద ఆర్టికల్ అంటే ఒక ఎడిటోరియల్ ఇస్తాడు అనమాట. ఎడిటోరియల్ పక్కన మళ్ళీ సెంటర్ పేజ్ ఆర్టికల్ అని చాలా పెద్ద ఆర్టికల్ ఒకటి, దాని కింద మళ్ళీ ఒక చిన్న ఆర్టికల్ కూడా ఉంటుంది, ఆ కింద లెటర్స్ ఎడిటర్ ఉంటుంది. ఇక దాని పక్క పేజ్ కానీ మీరు వెళ్ళారంటే అక్కడ కూడా మళ్ళీ మీకు నేషనల్ ఇంపార్టెంట్ ఇష్యూస్ పెద్ద పెద్ద ప్రాబ్లమ్స్ ఈ దేశానికి ప్రపంచానికి పట్టి పీడిస్తున్నటువంటి సమస్యలు కానీ కరెంట్ ఇష్యూస్ కానీ ప్రాబ్లమ్స్ కానీ మీకు ఆ ఎడిటోరియల్ పేజీ పక్క పేజీలో ఉంటాయి సెంటర్ పేజీలో. అది నెక్స్ట్ పేజ్కి వెళ్ళిన తర్వాత మీకు ఇంటర్నేషనల్ న్యూస్ ఉంటుంది, అమెరికాలో ఏం జరుగుతుంది, ఇజ్రాయెల్లో ఏం జరుగుతుంది, పాలస్టీన్లో ఏం జరుగుతుంది, ఇండియా తాలూకా సౌత్ ఈస్ట్ ఏషియా పాలసీ ఎలాగుంది, తర్వాత ఇట్లాంటివి ఆల్ ఇంటర్నేషనల్ ఇష్యూస్ అన్ని కూడా మీకు తర్వాత పేజీలో ఉంటాయి. ఇంకొక పేజీకి మీరు వెనక్కి వెళ్ళారు అంటే మీకు ఎకానమిక్ రిలేటెడ్గా ఉంటాయి, అంటే వాట్ ఈస్ హ్యాపెనింగ్ ఇన్ ఇండియా విత్ రిగార్డ్ టు ఎకనామిక్ అఫైర్స్ ఆర్ ఫైనాన్షియల్ అఫైర్స్, మనకి సంబంధించిన ఆర్థిక లావాదేవీలు కానీ ఆర్థిక సమాచారం కానీ ఎకానమీ రిలేటెడ్ గ్రోత్ రేట్స్ కానీ అగ్రికల్చర్ ఇష్యూస్ కానీ కార్పొరేట్ సెక్టర్ స్టాక్ ఇష్యూస్ కానీ ఇట్లాంటి ఇన్ఫర్మేషన్ అంతా ఉంటుంది. ఇంకొక పేజీ మీరు లాస్ట్లో లాస్ట్ బట్ వన్ పేజీ లాస్ట్ పేజీలోకి వెళితే మీకు స్పోర్ట్స్ అండ్ గేమ్స్ ఇన్ఫర్మేషన్ ఉంటుంది. సో దిస్ ఈస్ హౌ, అంటే ఈ మొత్తం ఇన్ఫర్మేషన్లో మీకు ఎక్కడ కూడా బీటెక్ ఇన్ఫర్మేషన్ లేదు, సైన్స్ అండ్ టెక్నాలజీ మాత్రం ఉంటుంది. సైన్స్ అండ్ టెక్నాలజీ రిలేటెడ్ ఇష్యూస్ ఈ మధ్యలో మీకు ఎక్కడైనా దొరకవచ్చు. మీకు నేషనల్ లెవెల్లో సైన్స్ అండ్ టెక్నాలజీ ఇంపార్టెన్స్ ఏదైనా జరిగింది అనుకోండి, ఒక చంద్రయాన యాత్ర జరిగింది అనుకోండి, ఒక రాకెట్ లాంచ్ చేసి ఒక సాటిలైట్ లాంచింగ్ చేశారు, ఆ ఇన్ఫర్మేషన్ మీకు అందులో లేటెస్ట్గా ఉంటుంది. సో అంతే అనమాట, ఆ సైన్స్ అండ్ టెక్నాలజీలో ఇండియా ఎంతవరకు చేసినటువంటి ప్రోగ్రెస్ ఏదైతే ఉంటుందో ఆ ప్రోగ్రెస్ రిలేటెడ్గా మనం చేస్తున్న ఎక్స్పెరిమెంట్స్ కానీ ఆఫ్ లేట్గా మనం చేస్తున్న ప్రయోగాలు కానీ లాంచింగ్ చేస్తున్న రాకెట్ల విషయాలు కానీ మిసైల్ టెక్నాలజీ కానీ డిఫెన్స్ ఐటమ్స్ కానీ ఇట్లాగా ఐఎన్ఎఫ్ సపోజ్ మీరు పేపర్స్ ఐఎన్ఎస్ విక్రాంత్ అని ఉంటుంది, వాట్ ఈస్ దిస్ ఐఎన్ఎస్ విక్రాంత్, అది ఈ మధ్యన దానికి సంబంధించిన న్యూస్లోకి వచ్చింది మళ్ళీ ఐఎన్ఎస్ విక్రాంత్, సో వై ఇట్ ఈస్ ఇన్ ద న్యూస్, ఇట్లాగా ఆల్ దిస్ ఇన్ఫర్మేషన్ అంతా కూడా ఏంటంటే దిస్ ఈస్ ఆల్ జనరల్ ఇన్ఫర్మేషన్. తర్వాత ఒకరోజు మీరు పేపర్ చదవటంతో సరిపోదు. సపోజ్ మీరు ఇంకొక 3 ఇయర్స్ మీరు టార్గెట్ పెట్టుకుంటే సివిల్స్ క్రాక్ చేయడానికి, ఈ రోజు నుంచి ఎవ్రీ ఐటమ్ దట్ ఈస్ దేర్ ఇన్ ద న్యూస్ పేపర్ యూ హ్యావ్ టు కంటిన్యూస్లీ రీడ్ విత్ ఎ కంటిన్యూటీ అనమాట. అంటే కంటిన్యూటీ ఉండాలి, అంటే మీరు లాస్ట్ మంత్ చదివిన న్యూస్ పేపర్కి ఈవేళ చదువుతున్న న్యూస్ పేపర్కి నెక్స్ట్ మంత్ మళ్ళీ చదవబోయేదానికి ఈ లింకేజెస్ అన్ని కూడా మీకు ఎలా తెలుస్తాయంటే కంటిన్యూస్గా మీరు ఒక స్టోరీ లాగా ఒక సీరియల్ లాగా చదువుతున్నట్టు, ఒక సీరియల్ ఒక నవల్ మనం తీసుకుంటే ఎలాగైతే చదువుతామో
అదే పద్ధతిలో మీరు ఏం చేయాలంటే ఇన్ఫర్మేషన్ అంతా చదువుకుంటూ వెళ్తుండాలి. సో లాస్ట్ మంత్ ఇజ్రాయెల్ పాలస్టీనా మీద ఎలా దాడి చేసింది, లేదా ఇండియా ఆఫ్ఘనిస్తాన్ సంబంధించిన ఇష్యూస్ ఎలాగొచ్చాయి, అమెరికా ఏ విధంగా ఆ ఇష్యూలో మాట్లాడింది, ఇట్లాంటివి లాస్ట్ మంత్ ఏం చదివారు, మళ్ళీ ఇప్పుడు ఇవాళ ఏం వచ్చింది, మళ్ళీ రేపు ఇంకేం రాబోతుంది, ఇట్లాగా ఆ నోట్స్ కూడా మీరు చిన్న నోట్స్ లాగా పాయింట్స్ లా కూడా రాసుకుంటుంటే ఇంటర్నేషనల్ రిలేషన్స్ లో మీకు అలా కవరేజ్ అవుతుంటాయి. అసలు ఇండియా నేపాల్ రిలేషన్స్, ఇండియా పాకిస్తాన్, ఇండియా చైనా, ఇండియా శ్రీలంక, ఇండియా భూటాన్, ఇట్లాగా నైబరింగ్ కంట్రీస్ రిలేషన్స్, తర్వాత ఈ 7 కంట్రీస్ అని మనకు వచ్చే గ్రూప్ ఆఫ్ 7 కంట్రీస్, టాప్ 7 ఎకనామిక్ జైంట్స్ అంటాం, ఆర్థికంగా బాగా అభివృద్ధి చెందిన దేశాలు. సో అక్కడ వాళ్ళు ఏం సమాలోచన చేస్తున్నారు, ఎట్లాంటి అభివృద్ధి విషయాల మీద ఆలోచన చేస్తున్నారు, ఇవన్నీ కూడా జనరల్ ఇన్ఫర్మేషన్స్ అన్ని కూడా. ఎవరైతే రెగ్యులర్ గా న్యూస్ పేపర్ చదువుతారో వాళ్ళు ఎస్ఏ పేపర్ లో సక్సెస్ అవుతారు. ఎస్ఏ అంటూ మీరు పర్టికులర్ గా ప్రిపేర్ అవడానికి అవకాశం లేదు. మీరు ఒక ఎస్ఏని ఒక కరోనా గురించి మీకు ఒక టాపిక్ ఇస్తాను, ఇప్పుడు ఒక చిన్న టాపిక్ ఇస్తాను, 10 నిమిషాలు టైం ఇస్తాను, ఆలోచించి రాయండి అంటాను, ఒక పేజీ రాయమంటాను. మీరు ఎలా రాస్తారు? గత నెల రోజుల్లో మీరు కరోనాకు సంబంధించినటువంటి ఇష్యూస్ అన్ని పేపర్లో చదువుతూ ఉంటే మీకు తెలిసిన ఇన్ఫర్మేషన్ ని దాన్ని ఒక పద్ధతిలో ఒక సిస్టమేటిక్ గా దాన్ని ఏర్పాటు చేసుకొని ప్రెజెంటేషన్ చేయాలి. ఎస్ఏ ఎలా ప్రెజెంటేషన్ చేయాలో నేను చెప్పగలను, కానీ ఎస్ఏ వస్తే ఇన్ఫర్మేషన్ ఎలా రాయాలనేది ఇక్కడ మీకు ఏ టీచర్ ఏ గైడ్ కూడా చెప్పలేదు. ఇట్స్ ఆల్ యువర్ ఓన్ పర్సుయేషన్, అంటే మీరు ఎంత థరోగా న్యూస్ పేపర్స్ రెగ్యులర్ గా చదువుతున్నారనే దాని మీద మీరు ఎస్ఏ ఎంత బాగా రాస్తారనేది ఆధారపడి ఉంటుంది. ఒక్క రోజులో మీరు ఎస్ఏ ప్రిపేర్ అయ్యి రాయడం అంటే సాధ్యం కాదు. పలానా ఎస్ఏ వస్తుంది, పలానా ఏ ఎస్ఏ చెప్పండి, ఇంపార్టెన్స్ అనేది చెప్తాము. ఇవి దీస్ ఆర్ ది టాపిక్స్ యూ కెన్ ప్రిపేర్ అండ్ కొంత గెస్సింగ్ చేసి చెప్పొచ్చు, బట్ దట్ మే ఆర్ మే నాట్ వర్కౌట్. కానీ ఏది వర్కౌట్ అవుతుంది అంటే మీరు గత 2.5 సంవత్సరాలుగా 3 సంవత్సరాలుగా సివిల్స్ ప్రిపేర్ అవుతూ ఈవేళ పరీక్షకు ప్రిపేర్ అవుతుంటే ఈ కాలంలో మీరు థరోగా మీరు సేకరించినటువంటి విషయాలు, పేపర్లో వచ్చినటువంటి విషయాలు, మీరు రాసుకున్నటువంటి నోట్స్, యువర్ ఓన్ నోట్స్ ఈజ్ వెరీ ఇంపార్టెంట్. ఐఎమ్ టెల్లింగ్ యూ, పక్కన జనరల్ నాలెడ్జ్ బుక్స్ ఉంటాయి వేసి చదవండి, న్యూస్ పేపర్ దగ్గర పెట్టుకోండి, కానీ మీరు సొంత నోట్స్ అంటే మీరు ఒకటి తయారు చేసుకోవాలి. ఇష్యూ బేస్డ్ గా ఏది జనరల్ ఎస్ఏ వస్తుంది అనేది మీకు ఎవరో ఒక గైడ్ చెప్పే కన్నా మీరు యాజ్ అ స్టూడెంట్ గా యూ కెన్ గెస్ బెటర్, బికాస్ యూఆర్ ఏ థరో స్టూడెంట్, యూఆర్ ఏ థరో రీడర్ ఆఫ్ న్యూస్ పేపర్. ఇఫ్ యూఆర్ ఏ థరో రీడర్ ఆఫ్ న్యూస్ పేపర్ కంటిన్యూస్ గా కానీ మీరు అలా ఆ హ్యాబిట్ లో ఉంటే you can easily guess what kind of questions will come, and any question may come, you will be, your confidence level is more to answer all such questions because any sambandhina statistics ivanni kuda untai. Aithe writing practice matram meer cheyali essay ki sambandhinchi. Ma writing practice is very important, ante meeku telisinatundi information ni manam first recap chesko. So what ninna nen chadina matter enti, aa matter ni recap cheskodam, oka white paper teeskodam, dani meeda reproduce cheyadam. So recapping, writing, recapping, writing, recapping, writing is very, very important. మనం ఇందాక అమ్మాయి మీరే ఎవరో చెప్పారు, బట్టి పెట్టి చదివితే అది వచ్చేటటువంటి ఆహారం కాదు. సో మీరు ఒక పద్ధతిలో మీరు ఇన్ఫర్మేషన్ సేకరించుకొని దాన్ని మైండ్లో నిక్షిప్తం చేసినప్పుడు ఒక ఆవు ఎలాగైతే కడుపు నిండా భోజనం చేసిన తర్వాత ఫుడ్ తిన్న తర్వాత హాయిగా కూర్చొని నెమరు వేసుకుంటుంటుందో, అట్లాగే మీరు ఎక్కడ కూర్చున్నా ఏం చేస్తున్నా ఆ ఇన్ఫర్మేషన్ అంతా కూడా మీరు దాన్ని నెమరు వేసుకుంటూ ఉండాలి. దాన్ని నెమరు వేసుకొని దాన్ని పేపర్ కూడా పక్కన పెట్టుకోవాలి, పేపర్ పెట్టుకోవాలి, పేపర్ పెన్ పెట్టుకోవాలి, పెట్టుకుని అలా మీకు తెలిసినంతగా వచ్చినంతగా రాస్తూ ఉండండి అలాగా. ఇంకొక ఇష్యూ ఏంటంటే నేను ఇంకొక చిన్న సెట్ కావాలి చెప్తాను, ఎడిటోరియల్స్ మీకు ప్రతిరోజు న్యూస్ పేపర్లో ఉంటాయి, ఎడిటోరియల్స్ మీరు ఎలా చేస్తే చూసి కాపీ కొట్టి రాయండి, అంటే ఎడిటోరియల్ ఏముందో అది అలా చూస్తూ రాయటం చేయండి, ఎందుకంటే మీకు రైటింగ్ ప్రాక్టీస్ కూడా కావాలి. మనకు టైం విత్ఇన్ టైం లిమిట్స్ లో విత్ఇన్ వర్డ్స్ లో మీరు లిమిటెడ్ ఉన్న వర్డ్స్ లోనే మీరు అక్కడ ప్రెజెంటేషన్ చేయాల్సి ఉంటుంది ఎస్ఏ పేపర్ కూడా. అలా చేసినప్పుడు మీకు ఏమిటవుతుందంటే ఫస్ట్ రైటింగ్ ప్రాక్టీస్ చాలా అవసరం. రైటింగ్ ప్రాక్టీస్ ఎలాగంటే యూ జస్ట్ రీడ్ సమ్ ది టేక్ ఏ ఎడిటోరియల్ అండ్ యూ జస్ట్ సి అండ్ రైట్ యూ గో ఆన్ రైటింగ్. అలా చదువుతున్నది వల్ల ఏమవుతుంది, ఆ రైటింగ్ ప్రాసెస్ లో మీరు నాలెడ్జ్ కూడా మీరు గెయిన్ చేస్తుంటారు, అక్కడ ఏం రాసిందో చదువుతుంటారు, అర్థం చేసుకుంటుంటారు, డౌట్స్ ఉంటే క్లారిఫై చేసుకుంటుంటారు. ఆ విధంగా రైటింగ్ ప్రాక్టీస్ ఫస్ట్ చేయాలి. ఈ రైటింగ్ ప్రాక్టీస్ ప్రతిరోజు కూడా ఒక 30 నిమిషాలు చేయాలి. జనరల్గా మనం రోజుకి 10 గంటలు చదువుతాం,
కానీ కనీసం 20 మినిట్స్ కూడా మనం రైటింగ్ మీద దృష్టి పెట్టాం. ఎగ్జామ్స్ లో మీకు రైటింగ్ చాలా ఇంపార్టెంట్. నాకు తెలిసి ఇద్దరు ముగ్గురు స్టూడెంట్స్ వెరీ బ్రైట్ స్టూడెంట్స్, వాడికి రైటింగ్ కూడా బాగుండదు. ఆ వాళ్ళకి పాపం రైటింగ్ సరిగ్గా లేకపోవటం వల్లనే మంచి ర్యాంక్ సాధించలేకపోయారు. అదర్వైజ్ దే కుడ్ హ్యావ్ బీన్ టాపర్స్. వాళ్ళకి ఏంటంటే మీరు మీ రైటింగ్ కూడా చాలా మంచి దస్తూరి రైటింగ్ కూడా, బ్యూటీ ఆఫ్ రైటింగ్ ఈజ్ ఆల్సో ఇంపార్టెంట్. అంటే ఆ వే ఆఫ్ రైటింగ్ ఆల్సో ఇస్ వెరీ ఇంపార్టెంట్. ఫ్లో ఆఫ్ ఐడియాస్ అండ్ ఆల్సో స్టైల్, ప్రెజెంటేషన్, విజిబిలిటీ, క్లారిటీ ఇన్ యువర్ రైటింగ్ ఆల్సో ఇస్ వెరీ వెరీ ఇంపార్టెంట్. మీరు ఎంత బాగా రాస్తే ఎగ్జామినర్కి అర్థం కాకపోతే ప్రాబ్లం అవుతుంది. ఇలాంటి విషయాలు ఎన్నో మనం డిస్కస్ చేస్తాం భవిష్యత్తులో. ఇంకా ఇంకా పర్టికులర్ గా టాపిక్స్ వైజ్ వెళ్తాం, తర్వాత ఇష్యూ బేస్డ్ గా వెళ్తాం. ఈచ్ స్టూడెంట్ కు ఉన్నటువంటి సమస్యను బట్టి కూడా టైలర్ మేడ్ గా కస్టమైజ్డ్ గా రామ్ గోపాల్ గారు దానికి సంబంధించిన ప్రణాళికలు తయారు చేస్తారు. సో ఐ హావ్ సీన్ హిజ్ ఇన్స్టిట్యూట్. అది వండర్ఫుల్ ఇన్స్టిట్యూట్, చక్కగా ఏసీ క్యాంపస్ అది. తర్వాత చాలా ఆయన ఇన్వెస్ట్ చేసి రాజమండ్రిలో మన ఆంధ్రప్రదేశ్ నుంచి సివిల్స్ గ్రూప్స్ ప్రిపేర్ అయ్యే వాళ్ళకి ఒక మంచి ఇన్స్టిట్యూట్ కావాలని ఆయన ప్లాన్ చేసుకున్నారు. చాలా వరకు అది సర్వీస్ బేస్డ్ గానే వెళ్తుంది అనుకుంటున్నాను నేను. పెద్ద కమర్షియల్ గా అది అని నేను ఆలోచించడం లేదు. అది చాలా వరకు సర్వీస్ సర్వీస్ బేస్డ్ గా సర్వీస్ ఓరియంటేషన్ తో వెళ్తున్నారు. ఇట్స్ ఎ వండర్ఫుల్ ఇన్స్టిట్యూషన్. ఆల్ అకామిడేషన్ కూడా అక్కడ ఇచ్చారు. తర్వాత లైబ్రరీ ఉంది. తర్వాత ఇంకొక మనకి ఏంటంటే సివిల్స్ ప్రిపేర్ చేసే వాళ్ళకి ఎన్విరాన్మెంట్ ఈజ్ ఆల్సో వెరీ ఇంపార్టెంట్. మనకి ఇంట్లో కూడా అలాంటి వాతావరణం రాదు. అక్కడ ఉంటే మీకు కంప్లీట్ గా లివింగ్ ఎన్విరాన్మెంట్ ఈజ్ గుడ్ అండ్ స్టడీ ఎన్విరాన్మెంట్ ఈజ్ ఆల్సో గుడ్. ఆ రెండు బ్లెండింగ్ అక్కడ ఉంది కాబట్టి మనకి ఇంకొక ఇష్యూస్ మీద ధ్యాస ఉండదు. 100% కాన్సన్ట్రేషన్ తో ఒక ఆబ్జెక్ట్తో ఒక జయంతో ఒక టార్గెట్ తో మనం చదువుకోవడానికి మంచి అవకాశం ఉన్నటువంటి ఒక ఎన్విరాన్మెంట్ ని ఆయన క్రియేట్ చేశారు. అవకాశాన్ని మనం ఉపయోగించుకోవచ్చు. థ్యాంక్ యూ వెరీ మచ్ సార్. చాలా టైం అయింది సార్, తమ్మరికి ధన్యవాదాలు సార్. అలాగే ఇంకా ఆ సౌజన్య ఒకటి అడిగింది సార్, సోషాలజీ తీసుకోవచ్చాను అమ్మా. సోషాలజీకి కేవలం మెయిన్స్ లో 50 మార్కులు ఉంటాయమ్మా జనరల్ స్టడీస్ లో. ఆప్షన్లు కూడా మిగతా కూడా పెద్దగా కవర్ అవ్వ 100 కవర్ అవుతాయి మనకి జనరల్ స్టడీస్ లో అన్ని ఆస్పెక్ట్స్ చూసుకుంటే. కాబట్టి సోషాలజీ నాటే రైట్ ఆప్షన్. ఎనీవే ఇంకా చాలా టైం అయింది ఇప్పటికి. నెక్స్ట్ వీక్ ఇదే రోజు కలుస్తాం కాబట్టి ఇంకా వివరంగా మనం మాట్లాడుకోవచ్చు ఇంకేమైనా సందేహాలు ఉంటే. థ్యాంక్ యూ సార్, ఎవ్రీ వన్ ఆఫ్ యూ. అండ్ మా గురుగారు లజపతి రే గారు ఈజ్ కంటిన్యూ టు మెంటార్ దిస్ ఇన్స్టిట్యూట్ అండ్ ఆల్సో మై ఫ్రెండ్ నరహరి గారు, పవన్ గారు, సాధు నరసింహారెడ్డి గారు, బాపుల రమణ గారు, ఈజ్ అ స్టేట్ ఫస్ట్ ర్యాంకర్ ఫర్ గ్రూప్ వన్స్. వాళ్ళందరూ కూడా మనకి గైడ్ చేస్తూ ఉంటారు ఈ సంస్థలో. క్యాంపస్కి వస్తారు, క్యాంపస్లో కూడా ఇంటరాక్ట్ అవుతారు మనకి. వాళ్ళందరూ కూడా మెనీ సివిల్ సర్వెంట్స్ గ్రూప్ వన్ ఆఫీసర్స్ ఆర్ ఇంటరాక్టింగ్ విత్ యూ హియర్ ఇన్ దిస్ క్యాంపస్. ఇక్కడే పడతారు వాళ్ళు, మీకు అన్ని డౌట్స్ ఇక్కడ ఫిజికల్గా కూడా ఎక్స్ప్లెయిన్ చేస్తారు దగ్గరికి వచ్చిన తర్వాత. సో ప్లీజ్ విజిట్ అవర్ క్యాంపస్ అండ్ స్టే విత్ అస్. మీరు రిజిస్టర్ చేసుకున్న లింక్లో మా సార్ చెప్పింది ఆయన చూశారు, మీరు కూడా వచ్చి చూడండి క్యాంపస్ని. ఆయన ఇంప్రెస్ అయ్యారు ఎందుకంటే చాలా ఆయన 20 సంవత్సరాల అనుభవంలో ఒక ఆయన కూడా నాలనే ఒక తపన పిల్లలందరూ బాగా చదివించాలి, చదవాలి, వాళ్ళు ఉన్నత లక్ష్యాలు సాధించాలని. అందుకనే మేము మరి ఆరు భారీ గైడెన్స్లో అలాగే అబ్దుల్ కలాం గారి స్ఫూర్తితో ఆయన హయ్యర్ ఉన్నత లక్ష్యాలు కలిగిన వారికి ఒక వేదిక కలిగించాలి, వాళ్ళకి అవకాశం కల్పించాలని ఏర్పాటు చేయడం జరిగింది. ధన్యవాదాలండి. ఇంకెవరైనా మీకు క్లోజ్ చేస్తున్నాము, ఇంకెవరైనా ఏమైనా అడగాలనుకుంటే ప్లీజ్ దిస్ ఇస్ ద లాస్ట్ ఛాన్స్. ఇంకెవరైనా అడగాలనుకుంటే, అదర్వైజ్ విల్ క్లోజ్ అండ్ మీట్ అగైన్, సి యూ ఆన్ నెక్స్ట్ సండే. ఎనీబడి అండి? థ్యాంక్ యూ. వెంకటేశ్వర్ గారు ఉన్నారా మీరు? థ్యాంక్ యూ వెంకటేశ్వర్ గారికి, నరహరి గారికి థ్యాంక్ యూ. అందరికీ ధన్యవాదాలు తెలియజేస్తున్నాను. ఇక్కడతో ఈ ప్రోగ్రామ్ క్లోజ్ చేసేస్తున్నాం. థ్యాంక్ యూ సార్. థ్యాంక్ యూ సార్, మా గురువు గారు, మీ బ్లెస్సింగ్ సార్. ఓకే, థ్యాంక్ యూ. నమస్కారం సార్.